ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดบุญญาวาสวิหาร จากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของหลวงป้อท่านพระครู ท่านอาจารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ตี้ได้เมตตาฮับสัญญาณ เชื่อมสัญญาณ ลิงก์สัญญาณ ไปสู่สถานีวิทยุในเครือข่ายของคลื่นสีขาวหลายสถานีในช่วงนี้ 27 28 สถานี ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ขอไหว้สา แสดงความเคารพ แสดงความนับถือต่อครูบาอาจารย์พระมหาเถระ ครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า สามเณรเจ้าทุกรูปทุกองค์ ตี้เข้ามาฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวแห่งนี้ ขอความสุขสวัสดี บังเกิดมีแก่ศรัทธาสาธุชนตังหลาย ตี้ติดต๋ามฮับฟังรายก๋าน ขอบคุณตางสถานีวิทยุทุกสถานีในเครือข่ายเนาะ ตึงเจียงใหม่ ตึงเจียงฮาย ตึงพะเยา ตึงเมืองแป้ ตึงเมืองน่าน ตึงจังหวัดลำปาง หลายตี้หลายแห่ง โดยป้อเลี้ยงเอียงคำ โดยแม่เลี้ยงเอียงคำ โดยสถานีต่างๆ โดยวัดวาอารามต่างๆ ตี้เปิ้นมีสถานีวิทยุ ได้หันว่ารายก๋านของเครือข่ายคลื่นสีขาวตี้ครูบาอาจารย์ได้นิมนต์ ได้มอบหมายผู้จัดรายก๋าน ซึ่งส่วนใหญ่ก็เป๋นพระสงฆ์องค์สังฆเจ้าตี้มีวัยวุฒิ เป๋นผู้ตี้มีวัยวุฒิ เป๋นผู้ตี้มีคุณวุฒิ เป๋นพระธรรมกถึก เป๋นผู้ปฏิบัติดี ปฏิบัติชอบ มาจัดรายก๋านตางสถานีของเฮา แต่ละเดือน แต่ละเดือน แต่ละปี๋อาจจะแตกต่าง อาจจะผลัดเวียนเปลี่ยนกั๋นไป อาจจะเป๋นช่วงเดือนนี้ เปลี่ยนครูบาอาจารย์รูปนั้นรูปนี้เข้ามาจัดรายก๋านในวันนี้เวลานี้ บางครั้งบางทีก็บางรูปบางองค์เปิ้นบ่มา ก็แบ่งปั๋นกั๋นจัดสรรหื้อครูบาอาจารย์ตี้ในเครือข่ายของเฮาได้เข้ามาจัดรายก๋านแตน ในช่วงนี้มีกิจกรรมตี้หมู่เฮาเจ้าข้าตังหลาย ต้านเจ้าตังหลายได้ฮับทราบ ก็คือมีกิจกรรมตี้เฮาจะมีก๋านหล่อเตียนจ๋ำนำพรรษา หรือว่าหล่อเตียนเพื่อจะถวายเป๋นเตียนจ๋ำนำพรรษา เตียนเข้าวัสสา ในวันตี้ 15 กรกฎาคม 2566 ตี้จะเถิงนี้ ครูบาอาจารย์ก็เลยสลับสับเปลี่ยนหื้ออาตมาภาพได้มีโอกาสมาจัดรายก๋านในช่วงวันอังคารเนาะ เพื่อจะประชาสัมพันธ์งาน เพื่อจะมาอู้จ๋ากับศรัทธาญาติโยม เป๋นสะพานบุญ เป๋นสื่อกลางในก๋านประสานงานในเรื่องราวของก๋านหล่อเตียนในคราวครั้งนี้ เพราะว่าในก๋านหล่อเตียนในคราวครั้งนี้นั้น มีก๋านเตรียมก๋านเตรียมงานกั๋นพอสมควร เพื่อจะหื้อเครือข่ายคลื่นสีขาวเฮาได้แสดงพลังในก๋านทำกิจกรรมอันดีงามนี้ เป๋นก๋านสืบ เปิ้นเรียกว่าเป๋นก๋านสืบสานวัฒนธรรมประเพณีก๋านหล่อเตียนเข้าพรรษา ได้หื้ออยู่กู้กับพุทธศาสนาของคนล้านนา ของคนเหนือของเฮา ก๋านหล่อเตียนนั้นทำหื้อคนแต่ละกลุ่ม แต่ละหมู่ แต่ละเหล่าได้มาประสานไม้ประสานมือร่วมก๋านร่วมงานกั๋น ศรัทธาญาติโยม ครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ศรัทธาญาติโยม ป้อเลี้ยงเอียงคำต่างๆ เนาะ ได้มีโอกาสมาสานพลังรวมพลังกั๋นทำกิจกรรมอันดีงามนี้ร่วมกั๋น เฮาจะหันว่าตี้ผ่านมานั้น กิจกรรมอย่างนี้เนาะ ก็จะสูญหาย จะจางหายไปในความฮู้สึกของคนตังหลายไป นับวันก็ยิ่งจะสูญหายไปเรื่อยๆ ศรัทธาญาติโยม เพราะว่าด้วยความเร่งรีบในก๋านประกอบอาชีพเนาะ ในก๋านดำเนินชีวิตของคนตังหลายนั้น มีแต่เรื่องเร่งรีบกั๋นเป๋นเสียส่วนใหญ่ ก๋านตี้จะนัดหมาย ก๋านตี้จะทำกิจกรรมร่วมกั๋นเป๋นกลุ่มเป๋นหมู่เป๋นคณะนั้น มันเป๋นเรื่องยากไปเสีย ถ้าเฮาบ่จับกลุ่ม บ่มีกลุ่ม บ่มีก้อน แล้วก็บ่มีก๋านร่วมบุญร่วมกุศลกั๋นแบบนี้นั้น ก็จะยาก ศรัทธาญาติโยม ตี้จะมีกิจกรรมแบบนี้ขึ้นมาได้ ทางครูบาอาจ๋ารย์คลื่นสีขาวของเฮาก็หันประโยชน์ของกิจกรรมนี้ หันว่ากิจกรรมนี้เป๋นกิจกรรมตี้ดี ควรจะมีก๋านส่งเสริม เปิ้นก็ได้ทำก๋านส่งเสริมมาหลายปี๋แล้วนะศรัทธา ตั้งแต่อาตมายังบ่ฮู้ขี้มีดังอย่างพุ้น หมายความว่ายังบ่ได้อยู่กับครูบาอาจ๋ารย์ ยังบ่ได้ทำงานกับครูบาอาจ๋ารย์ เปิ้นทำกั๋นมาเมินละ เปิ้นปากั๋นไปหล่อเตียน เปิ้นปากั๋นไปถวายเตียนต๋ามวัดวาอารามต่างๆ เก้าวัดเก้าวา ทำกั๋นทุกปี๋ ซึ่งเป๋นประเพณีของคลื่นสีขาวของเฮา อาตมาภาพเนี้ย ครั้งนี้จะเป๋นครั้งแรกตี้ได้ร่วมกิจกรรมก๋านหล่อเตียนกับครูบาอาจ๋ารย์ ก็ตื่นเต้นบ่แพ้กับศรัทธาญาติโยมบางท่านตี้เป๋นคนใหม่ในครอบครัวคลื่นสีขาวเหมือนกั๋น ตื่นเต้น ใค่หัน ใค่หันว่าเปิ้นหล่ออย่างใด เปิ้นเยียะอย่างใดพ่อง แล้วก็ศรัทธาญาติโยมจะมานักอย่างตี้เปิ้นว่าก่อ ครูบาอาจ๋ารย์ว่า เต้า มันตึงม่วน มืดฟ้ามัวดินอะ สะลนสะลนอะ พ่องก็เอาเตียนมาส่ง พ่องก็เอามาปู๋จา เอาแผ่นเตียน พ่องก็จะ โอ้ พ่องก็จะหล่อเตียน มันวุ่นวะวุ่นวายนะ อันนี้ก็จะจัดก๋านกั๋น ก็วางแผนกั๋นว่า ต๋อนตี้หล่อเตียนจะเยียะอย่างใด เพื่อมันบ่หื้อเกิดความวุ่นวาย ก็เลยครูบาอาจ๋ารย์เปิ้นก็เลยมีมติประชุมกั๋นว่า เฮาจะทำก๋านหื้อศรัทธาเนี่ยปู๋จาเอาแผ่นเตียนธรรมจักรไว้ก่อน บ่ต้องไปรอเถิงวันตี้ 15 แล้วมาเขียน แล้วเอามาลูบปู๋จากั๋น เข้าแถวปู๋จากั๋น มันจะอิด มันจะลำบาก ตึงเจ้าหน้าตี้ ตึงศรัทธาญาติโยมมา เดี๋ยวมันจะอิด มันจะอ่อน เดี๋ยวมันจะบ่ได้บุญกั๋นนัก เปิ้นก็เลยบอกว่า เอาอย่างอี้ หื้อศรัทธาญาติโยมนี่เปิ้นส่งจื้อมา ส่งจื้อมา โอนปัจจัยมาก็ดี หรือว่าบ่โอนมาก็ได้ เอามามอบในวันนั้นเลยก็ได้ แต่ขอรายจื้อมาก่อน ทำไมต้องเอารายจื้อมาก่อน เพราะว่าตางเจ้าหน้าตี้เปิ้นจะได้มาเขียนติดแผ่นเตียนหื้อเลยศรัทธา เขียนในแผ่นเตียนหื้อเรียบร้อยแล้ว เปิ้นก็จะเอาเข้าพิธี นี่ วิธีก๋านก็คือ นึ่ง เฮาจองแผ่นเตียนส่งรายจื้อมา เจ้าหน้าตี้ซึ่งก็คือคนตี้ทำงานในด้านจดจื้อเสียงเรียงนาม ซึ่งก็จะมอบหมายหื้อกับคุณครูโรงเรียนบ้านทุ่งโป่ง คณะกรรมก๋าน อันผู้ปกครองครูนักเรียนโรงเรียนบ้านทุ่งโป่ง แล้วก็คนในพื้นที่ของตี้เฮาทำกิจกรรมบ้านหมู่ 1 นั้นน่ะ มาจ้วยกั๋นเขียน อาตมาภาพจะเป๋นคนตี้ดูแลในเรื่องนี้ ก็คือเอารายจื้อตี้ศรัทธาญาติโยมส่งมานั้นน่ะ ต๋อนนี้ก็เขียนไปได้นักแล้วนะศรัทธา เกือบจะ 30 เปอร์เซ็นต์ละ ตี้รายจื้อตี้ศรัทธาญาติโยมได้ส่งมา อาตมาเขียนเองก่อน ซึ่งต๋อนนี้ก็จะรอเตียนตี้อันเฮาอันไปหื้อเปิ้นทำนะ แผ่นเตียนธรรมจักรเนี่ย ตี้เอาหื้อเปิ้นทำ จะได้ จะทยอยได้เรื่อยๆ ศรัทธา วันนึ่ง 800 900 วันนึ่ง 800 900 ตี้เปิ้นผลิตได้ก็ส่งมา ส่งมา ส่งมา พอในเถิงในวันนั้นก็คิดว่า จื้อตี้ศรัทธาญาติโยมส่งมานี่จะได้รับก๋านเขียนทั้งหมด เขียนเรียบร้อยแล้วเอาไปเยียะอะหยัง ศรัทธาญาติโยม เขียนเรียบร้อยแล้ว เจ๊าของวันตี้ 15 กรกฎาคมเนี่ย จะได้เอาใส่ในพาน จะได้เอาใส่ในถาดในพาน จะได้ใส่ในกล่อง ในตี้มันเหมาะสม แล้วก็เอาไปวางบนโต๊ะตี้เปิ้นสืบจะต๋านะ ศรัทธา เปิ้นจะเจริญพระพุทธมนต์ สืบโหราจะต๋า จื้อของศรัทธาญาติโยมตี้เขียนลงไปแผ่นเตียนก็ บนแผ่นเตียนก็ดี จื้อของศรัทธาญาติโยมตี้เฮาส่งมาเป๋นแผ่นเป๋นหยังทั้งหมด จะเอาเข้าพิธีตวยหมดศรัทธา เท่ากับว่าทุกอย่างตี้ศรัทธาส่งมานั้น ศรัทธาญาติโยมปู๋จาเตียนมา ปู๋จาแผ่นเตียน มีรายจื้ออยู่ในหั้นนั้น จะได้รับเอาเข้าพิธีหมดเลย เอาเข้าพิธีเพื่อจะเจริญพระพุทธมนต์ อบรมสมโภชหื้อเป๋นมังคละ เรียบร้อยแล้วถึงจะเอาแผ่นเตียนธรรมจักรทั้งหลายเหล่านั้น ตี้ศรัทธาญาติโยมปู๋จาแล้วตี้เขียนจื้อเรียบร้อยนั้น เอาไปทำก๋านหลอม หลอมก็คือไปต้มไปทำหื้อมันละลายศรัทธา แผ่นเตียนศรัทธาก็ฮู้อยู่เนาะ เตียนขี้เผิ้งนี้ มันถ้าทิ้งไว้ มันมีความฮ้อนมันก็จะเป๋นก้อนแข็งๆ เนี่ย เป๋นแท่งเตียนนะ ต๋อนนี้เอาไปหล่อไปหลอมเป๋นแผ่น เป๋นแผ่น ความเส้นผ่าศูนย์กลาง 10 เซน หนา 1 เซน 10 เซน หนา 1 เซน ด้านหน้าของแผ่นก็เป๋นเหมือนกับว่าถ้าเป๋นเหรียญเนี่ย ศรัทธาญาติโยม ด้านหน้าของเหรียญก็เป๋นรูปพระบรมฉายาลักษณ์อีกดอก อันนี้ด้านหน้าของแผ่นเตียนธรรมจักรนั้นก็เป๋นรูปธรรมจักร มีหลายคนถามว่า มันทำไมเอารูปธรรมจักร ศรัทธาญาติโยม เฮาทำกิจกรรมครั้งนี้เหมือนกับเฮาได้รณรงค์กั๋น เพื่อจะสร้างคุณงามความดีร่วมกั๋น เหมือนกับว่าเฮาได้ทำกิจกรรมครั้งนี้ประกาศหื้อคนตังหลายได้ฮับฮู้เรื่องของคุณงามความดี ก๋านสร้างประโยชน์ เพราะกิจกรรมตี้เฮาทำในวันนั้นน่ะ ศรัทธาญาติโยม เป๋นกิจกรรมตี้จะทำหื้อศรัทธาญาติโยมได้บุญได้กุศล ก็เท่ากับว่าเฮาได้ร่วมกิจกรรมตี้เป๋นก๋านสืบต่ออายุพระพุทธศาสนา เฮาได้ทำกิจกรรมตี้เป๋นก๋านเหมือนกับว่าหมุนกงล้อธรรมจักรของพระพุทธเจ้าหื้อเคลื่อนไป หื้อเดินไปตังหน้า หื้อเกิดประโยชน์กับมหาชนตังหลายร่วมกั๋น อันเนี้ยคือเปิ้นเลย เปิ้นถึงได้เอารูปของธรรมจักรนะ ศรัทธาญาติโยม มรรคมีองค์แปด ธรรมจักรนั้นเอามาเป๋นกงล้อ เอามาเป๋นสัญลักษณ์ในแผ่นเตียนธรรมจักรตี้ศรัทธาปู๋จานั้น เท่ากับว่าเฮาได้ปู๋จาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า จ้วยกั๋นเคลื่อนกงจักรแห่งธรรมของพระพุทธเจ้า หื้อได้เดินไป หื้อได้ก้าวไป หื้อได้สืบต่ออายุพระพุทธศาสนา มีรูปแบบ มีประเพณีตี้ดีงามตี้ควรจะฮักษาไว้ เป๋นก๋านร่วมกั๋นสร้างคุณงามความดี สร้างประโยชน์หื้อกับสังคม โดยเฉพาะเรื่องของโรงเรียนขนาดเล็ก ตี้ครูบาอาจ๋ารย์ทำกิจกรรมครั้งนี้จะได้จ้วยโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง และก็สถานีวิทยุ 106.50 เมกะเฮิรตซ์ เป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่ายต่างๆ ของสถานี เนี่ย ศรัทธาญาติโยม จึงได้เอารูปอันเป๋นธรรมจักร แผ่นเตียนธรรมจักรนี่เนาะ เป๋นแผ่นเตียนธรรมจักร หื้อศรัทธาญาติโยมได้ปู๋จา ซึ่งขณะนี้เนาะ ศรัทธาตังหลาย บ่ว่าจะเป๋นเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ลำปาง ก็ได้ส่งรายจื้อมา ตี้อาตมาก็มีส่งไปตี้หลวงปู่ ตุ๊ลุง ตุ๊ปู่ ตุ๊น้า ตุ๊อาว ครูบาอาจ๋ารย์ตี้จัดรายก๋านในคลื่นสีขาว เปิ้นก็รวบรวมกั๋นไว้ รวบรวมแล้วเปิ้นก็ส่งมาตี้อาตมาซึ่งเป๋นผู้ประสานงาน อาตมาก็เอามาเก็บ เอามาเข้าแฟ้มเข้าหยังไว้ ต๋อนนี้ส่วนนึ่งก็ส่งลงไปในโครงก๋าน เฮามีกลุ่มไลน์เรียกว่าโครงก๋านหล่อเตียนเนาะ โครงก๋านหล่อเตียนจำนำพรรษาปี๋ 2566 เปิดกลุ่มไลน์กั๋นขึ้นมาเพื่อจะทำกิจกรรมในครั้งนี้ ก็เอาไปเก็บหลักฐาน ไปเก็บไว้ตี้กลุ่มไลน์หั้น ศรัทธาญาติโยมโอนปัจจัยมา ซึ่งใจ๊บัญชีของโรงเรียนบ้านทุ่งโป่ง เป๋นโรงเรียนขนาดเล็ก ศรัทธา ถ้าศรัทธาได้ฟังสปอตโฆษณาเมื่อต้นชั่วโมง ก็จะมีสปอตโฆษณาตี้บอกว่าสามารถโอนความจ้วยเหลือ จองแผ่นเตียนและโอนปัจจัยเข้าไปตี้บัญชีธนาคารกรุงไทย จื้อบัญชีว่าโครงการพัฒนาโรงเรียนขนาดเล็กบ้านทุ่งโป่งเนาะ อำเภอเมืองปาน จังหวัดลำปาง ศรัทธาสามารถโอนเข้าไปในบัญชีนั้น แล้วก็ส่งหลักฐานไปหื้อผู้เกี่ยวข้อง ครูบาอาจ๋ารย์รูปใดก็ได้ เปิ้นจะส่งเข้ามาในโครงก๋านหล่อเตียนหั้น ศรัทธาญาติโยม ซึ่งในโครงก๋านหล่อเตียนจะมีตึงรายจื้อตี้ศรัทธาญาติโยมส่งมา แล้วก็ตึงหลักฐานก๋านโอนปัจจัยของศรัทธาญาติโยม ต๋อนนี้ฮู้สึกว่ามาทุกวัน มาทุกวัน ตี้เปิ้นโอนมา 100 200 นะ เปิ้นก็โอนมา 10 20 เปิ้นก็โอนมา ก็ต้องขอขอบคุณกับศรัทธาอี่ป้ออี่แม่ตังหลาย โดยเฉพาะผู้ตี้เป๋นสะพานบุญอยู่ในพื้นตี้ อยู่ในท้องตี้ต่างๆ ในจังหวัดลำปางนี้อาตมาได้วางสายไว้เนาะ ได้ไปขอเมตตาจากโยมแม่ โยมปี้ โยมน้องตังหลายตี้เปิ้นฟังรายก๋าน โยมป้อโยมแม่ตังหลาย ร่วมกั๋นเป๋นสะพานบุญ หลายหมู่บ้านหลายชุมชนศรัทธา อย่างตังแม่ทะนี่โต๊ะ เกือบจะค่อย เกือบจะกู้ต๋ำบลเนาะ ตี้ไปหาเปิ้น บางต๋ำบลนี่หลายหมู่บ้าน เอาไปส่งหื้อเปิ้น เปิ้นก็ส่งรายจื้อส่งหยังมาแล้วศรัทธา ตี้ตังแม่เมาะก็มีตังผาลาด มีตังนาแจ้ ตี้ตะกี้แม่บุญนัก วุฒิเดชก็ได้แจ้งมาว่าอี่แม่จะอันโอนปัจจัยไปหื้อ ถ้าพร้อมแล้วจะโอนปัจจัยกับรายจื้อส่งไปหื้อต้านอาจ๋ารย์เน่อ อี้นะ อันนี้นาแจ้ศรัทธา ปี้น้องตังอันวันก่อนนี่ไปตังเสริมซ้ายเสริมขวา บ่าก่อนนี้บ่ฮู้ว่าตางปู๊นเปิ้นฟังก่ออี้เนาะ ในช่วงเวลาตี้อาตมาจัด 19 นาฬิกาเถิง 20 นาฬิกาเนี่ย บางคนเปิ้นบ่ได้ฟัง ส่วนใหญ่เปิ้นจะฟังในช่วง 20 นาฬิกาเถิง 22 นาฬิกา ตี้ท่านอาจ๋ารย์พระมหาบวรวิทย์ รัตนโชโตจัด เปิ้นก็จะฮู้จักกับท่านอาจ๋ารย์บวรวิทย์กั๋นเป๋นส่วนใหญ่ แล้วก็จะโทรไปหาท่านอาจ๋ารย์บวรวิทย์เป๋นประจ๋ำ แต่กับอาตมานี่เปิ้นเหมือนกับว่าอาตมาก็บ่ฮู้จักเปิ้น เปิ้นก็บ่ฮู้จักอาตมา ก็เลยอาศัยครูบาอาจ๋ารย์ตี้เปิ้นได้อู้เอย หรือว่ามีสปอตโฆษณาไป ศรัทธาญาติโยมตี้อยู่ในพื้นที่ ตางเสริมงามก็ดี ตางสบปราบก็ดี ตางตี้ห่างไก๋ออกไป เปิ้นก็ได้โทรมาหาอาตมา โทรมาบอกว่า โอ้ ท่านอาจ๋ารย์สมชาติ แม่ฟังมาเมินแต่บ่ได้โทรบ่ดายอี้นะ ม่อนหินแก้วก็เหมือนกั๋น อี่แม่ฟังมาเมินบ่ได้โทรบ่ดาย ก็บอกว่า ท่านอาจ๋ารย์ บ่าเดี่ยวนี้อี่แม่จะเป๋นสะพานบุญหื้อเน่อ แล้วท่านอาจ๋ารย์จะได้มาเอาบ่ดาย จะโอนมาได้อย่างใด จะเยียะอย่างใด ก็เลยบอกว่า เอาอย่างอี้ อาตมาจะไป ก็ไปแล้วล่ะเนาะ บ้านนาจะลาเสริมซ้าย แล้วก็ตี้บ้านอันตี้ใหม่นี่นะ บ้านบอกอัน บ้านม่อนหินแก้ว ตี้เกาะคา ก็ไปแอ่วหั้นละ ยังบ่าเดี่ยวนี้ยังเปิ้นนะ ปี้บ้านแม่ฮวกแม่ลายอย่างนี้ อาตมาจะไปสักวันก่อน ต่างไปแอ่วตวย แล้วก็ต่างไปฮับเอาตี้ศรัทธาญาติโยมจองน่ะเนาะ รายจื้อตี้ศรัทธาญาติโยมจองตวย แล้วก็จะเอาแผ่นเตียนไปหื้อเปิ้นผ่อตวยว่าแบบนี้แบบนี้ ถ้ามันปอก็จะหื้อเปิ้นเขียนวันนั้นเลยน่ะ ตี้บ้านแม่ฮวกก็จะไปสักวันเนาะ บ้านแม่ฮวก แล้วก็ตางบ้านแม่ปุ้ม แม่ปุ้มสันติสุขนี่เปิ้นส่งมาแล้ว แต่จะไปแอ่วหา แล้วบ้านอันสันเมืองยาวเนาะ ตางลำปางเนาะ อันนี้อู้เถิงลำปางนะ สันเมืองยาว บ้านนาน้ำมัน บ้านหนองบัว นี่ก็จะไปแอ่วหาเปิ้น อันนี้เปิ้นก็โทรมา โทรมาว่าอยากหื้อท่านอาจ๋ารย์ไปแอ่วอี่แม่ บ่ส่งอะเนาะ ไปแอ่วหาอี่แม่เอาเนาะ อี้เนาะ ก็ยอมว่าจะไปแอ่วหาเปิ้นเนาะ อย่างน้อยส่วนนึ่งก็ได้ไปสร้างก๋ำลังใจ๋หื้อเปิ้น แล้วจะไปหันศรัทธาญาติโยมเปิ้นมีความเป๋นอยู่อย่างใด อยากจะหันเปิ้นเหมือนกั๋น เวลาจัดรายก๋าน เวลาอู้เอยเถิง จะได้นึกออก อย่างปี้น้องเมืองฝางเนี่ย บ่าก่อนนึกภาพบ่ออก บ่าเดี่ยวนี้ เอา เวลาอู้เถิงปี้น้องเมืองฝาง นึกไปเถิงใจ๋ไปเถิงฝางปู้นละ หันทุกซอกทุกมุม เกือบจะเถิง เกือบจะทุกหมู่บ้านตี้ศรัทธาญาติโยมฟังนะ ตี้เกยได้ปบได้ปะได้ฮู้ได้หันกั๋นเนี่ย เวลาศรัทธาญาติโยมโทรมาก็นึกหน้าเปิ้นออก นึกบ้านเปิ้นออก นึกสถานตี้เกยปบปะกั๋นออก ถ้าเฮาได้ลงไปพื้นตี้ก็จะได้ปบปะกั๋นอย่างเงี้ย ศรัทธา มีปฏิสัมพันธ์ตี้ดีต่อกั๋น อาตมานี่เป๋นตั๋วแทนของครูบาอาจ๋ารย์ ได้ลงพื้นตี้ไปแอ่วไปปบไปปะ ได้นำสิ่งต่างๆ ตี้ศรัทธาญาติโยมเปิ้นได้อู้เถิงครูบาอาจ๋ารย์นั่นนะ กราบนมัสการครับ จากครูป๊อด ครูของเจ้าขุน ขอบคุณเน้อครูป๊อด ตะกี้ได้อู้เถิงเนาะ เรื่องของคุณครู ขอบคุณคุณครูตี้แต่งเพลงหื้อน้องเจ้าขุนเน้อ ก็เดี๋ยวอันช่วงชั่วโมงหลังนี้จะเอาเพลงน้องเจ้าขุนมาแบ่งปั๋นกับศรัทธาญาติโยมหื้อได้ฟังเนาะ เปิ้นมีคนเนาะ คุณครูป๊อดเปิ้นตั๊กมาเน้อ คุณครูของน้องเจ้าขุน เปิ้นแต่งเพลงหื้อน้องเจ้าขุน เพลงชีวิตประวัติของน้องเจ้าขุน ตะกี้ได้อู้กับคนลำปางว่าวันตี้ 15 เนี่ย น้องเจ้าขุนเปิ้นตอบฮับตี้จะมาร่วมงาน จะมาปบปะกับศรัทธาญาติโยมตี้เมืองปานแน่นอน มาร่วมกิจกรรมโดยมาร่วมเป๋นสมาชิกของคลื่นสีขาวแล้ว ลูกขุนนี่นะ บ่าเดี่ยวนี้คลื่นสีขาวนี่ฮู้จักน้องเจ้าขุนหมดอะเนาะ ศรัทธาญาติโยมก็ไปหาฟังเนาะ เพลงของเปิ้นอะ ใผอยากจะฮู้ชีวิต ชีวประวัติของน้องเจ้าขุนนี่ ไปฟังได้ตี้ยูทูบ พิมพ์กำว่าน้องเจ้าขุน ถ้ามันยังบ่ขึ้นแต่ก็เด็กพิการ น้องเปิ้นพิการแขน น้องเจ้าขุนนี่ก็ขึ้นละ วันนี้เปิ้นมีซิงเกิลเพลงใหม่ของเปิ้น เป๋นเพลงประวัติของน้องเจ้าขุนเลย แต่งโดยครูป๊อด ครูป๊อดนี่เป๋นคนตี้เก่งมากศรัทธา สามารถสร้างเด็กคนนึ่งเนี่ยหื้อเป๋นเด็กตี้สมบูรณ์แบบ ในก๋านอู้จ๋าปราศรัย ในก๋านวางเนื้อวางตั๋ว ป๋ายบ่ปอนี่แต่งเพลง อาตมาฟังเพลงของน้องเจ้าขุนแล้ว สารภาพว่าน้ำต๋าซึมน้ำต๋าไหลเนาะ ศรัทธาญาติโยมไปหาฟังเอาเนาะ กะเดี่ยวถ้าช่วงก่อนจะเข้าเบรกตี้สองนั้น อาตมาจะเปิดหื้อฟัง จะเปิดหื้อฟัง มาแบ่งปั๋นกั๋น แล้วก็ถ้าชอบจะฟังก็ไปหาฟังเอายูทูบเอา ถ้าอยากจะปบปะกั๋นวันตี้ 15 ห้ามพลาด มาเจอกั๋นตี้วัดทุ่งโป่งแน่นอน เจอกับน้องเจ้าขุนเนาะ ศรัทธาญาติโยมก็อู้เถิงเรื่องตี้ศรัทธาจะจองเนี่ย อาตมาก็ขอแจ้งว่าถ้าเป๋นต่างจังหวัดเนาะ อี่ป้ออี่แม่ท่านใดก็ได้ ถ้าอยากจะเป๋นสะพานบุญร่วมกับครูบาอาจ๋ารย์คลื่นสีขาว บางครั้งบางทีครูบาอาจ๋ารย์จะไปเต็กเอา อี่แม่จ้วยจิม เป๋นสะพานบุญหื้อจิม ก็มันเป๋นสิ่งตี้บางครั้งมันเหมือนกับบังคับกั๋นอะเนาะ แต่ถ้าอี่ป้ออี่แม่แจ้งมาว่า เออ ท่านอาจ๋ารย์ ตางหมู่บ้านของอี่แม่เน่อ ตางอำเภออี่แม่เน่อ ท่านอาจ๋ารย์จ้วยประกาศจิมว่า ไปส่งรายจื้อตี้อี่แม่ได้เลยเน่อ อี่แม่จะเป๋นสะพานบุญหื้อ ถ้าเฮาอู้ออกอากาศอี้ไปเนี่ย ศรัทธาตี้เปิ้นฟังอยู่ เปิ้นก็จะไปหาอี่แม่เขา ก็อันนี้ก็ต้องขอขอบคุณล่วงหน้า ถ้าใผจะเพิ่มเติมเข้ามาเป๋นสะพานบุญตวยกั๋นเข้ามา ตี้เป๋นสะพานบุญอยู่แล้ว อาตมาก็ขอขอบคุณเจริญปอนหื้อกับอี่ป้ออี่แม่ตังหลายตี้เป๋นสะพานบุญนะ หื้อได้อยู่ดีมีสุข ศรัทธาญาติโยม กำว่าสะพานบุญเนี่ยนะ ก็ถ้าเปรียบไปแล้วก็คือสะพานนั่นน่ะ เป๋นสะพานหื้อกับคนตังหลายได้เตียวข้าม ได้เดินข้าม ถ้าเฮาเปรียบเสมือนว่าเฮาอยู่คนละฝั่งน้ำ ถ้าบ่มีสะพานข้ามไปน่ะ จะต้องเดินลุยน้ำไป เสื้อผ้าก็เปียกปอน หรือว่าบางทีนี่ก็ไหลน้ำไปก็ได้รับความลำบาก หรือว่าบางครั้งก็คือ เออ บ่ข้ามไปอะ บ่ไปอะ ทั้งๆ ตี้อยากจะไป อยากจะไปฝั่งปุ้น อย่างเปิ้นจะไปทำบุญเนี่ยเนาะ อย่างเปิ้นจะไปทำบุญ สมมุติว่ามีกิจกรรมงานบุญอยู่ฝั่งตรงข้ามปุ้น ฝั่งน้ำตรงข้ามปุ้น โอ้ อันบ่มีขวา บ่มีสะพาน ศรัทธาก็จะข้ามไปก็ข้ามไปบ่ได้ ก็เลยบ่ได้ข้ามไปทำบุญสักกำ ศรัทธา แต่ถ้าหากมีใผคนใดคนนึ่งแป๋งสะพาน ทำสะพานหื้อเฮาได้ก้าวข้ามไป ได้เตียวไป เฮาก็จะได้บุญ แล้วคนตี้แป๋งสะพานน่ะ ศรัทธา คนตี้เป๋นสะพานเนี่ย จะได้บุญมากน้อยแค่ไหน อี่ป้ออี่แม่กึ๊ดเอาเต๊อะ อาตมาภาพและครูบาอาจ๋ารย์ตี้ทำหน้าตี้อยู่ตรงนี้ ก็ทุกคนก็เหมือนกับเป๋นสะพานบุญหื้อกับศรัทธาญาติโยม เอาข่าวดี เอาข่าวสารงานบุญดีๆ เอากิจกรรมดีๆ มากึ๊ดมาทำมาสร้างหื้อศรัทธาญาติโยม ได้มีโอกาสทำบุญร่วมกั๋น ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย มีโอกาสจะเป๋นสะพานบุญร่วมกั๋น โดยวิธีก๋านต่างๆ อย่างเช่น ไปแจ้งบอกว่า โอ้ บ่าเดี่ยวนี้หอตั้งครูบาอาจ๋ารย์คลื่นสีขาว เปิ้นจะหล่อเตียนเข้าวัสสาปี๋นี้ตี้บ้านต้งโป่ง วันตี้ 15 กรกฎา แผ่นเตียนธรรมจักรตี้เปิ้นจะหื้อปู๋จานั้นแผ่นละ 20 บาท ห้าแผ่น 100 เฮาปู๋จาเป๋นครอบครัวก็ได้ เออ ถ้าใผอยากจะร่วมบุญบอกหื้ออี่แม่เน่อ เอาคนละแผ่นก็แผ่นละ 20 อี้นะ ถ้าเฮามีบ้านห้าคนก็ ห้าคนก็ 100 เขียนจื้อมา เอาวันเดือนปี๋เกิดมา อี่แม่จะฮับส่งไปหื้อต้านอาจ๋ารย์เปิ้น อันนี้คือก๋านเป๋นสะพานบุญแล้วศรัทธา บ่ต้องเอามุย เอาค้อน เอาไม้ เอาหยังมาแป๋งสะพานข้ามไป บ่ได้เหนื่อยหยัง แต่จะเสี้ยงกำอู้ เสี้ยง แต่จะต้องเสียสละเวลา มีเวลาก็ต้องปบปะใผก็อู้หื้อเปิ้นฟังอย่างเนี้ยศรัทธา อันนี้คือได้เป๋นสะพานบุญร่วมกั๋น หลายต้านหลายคนตวยกั๋นเนาะ ได้มาเป๋นสะพานบุญหื้อกับอาตมา ทุกวันนี้รายจื้อตี้ส่งมานั้น บ่ใจ้ว่าเกิดจากก๋านตี้อาตมา หรือว่าครูบาอาจ๋ารย์ไปเซาะเอานะศรัทธา อาตมาและครูบาอาจ๋ารย์ก็อู้ออกรายก๋าน ผ่านรายก๋านอย่างเอี้ยเนาะ และศรัทธาญาติโยมเปิ้นทราบข่าว เปิ้นฮู้ว่า โอ้ กิจกรรมนี้ดี เปิ้นก็จ้วยกั๋นนะ เปิ้นก็จ้วยกั๋น ไปอู้ไปจ๋า ไปบอกบุญกับคนนั้นคนนี้ มีโยมแม่ต้านนึ่ง ขออนุญาตเล่าหื้อฟัง โยมแม่จ๋าย ซ้อนเขียว บ้านนาดู่ นาดู่ใต้เนาะ เออ บ้านนาดงใต้ บ้านนาดงใต้ เปิ้นก๊าขาย เปิ้นขายของ เปิ้นขายอันหอมดอง ศรัทธาญาติโยม ไปขายหอมดองตี้ไหนนะ ไปขายหอมดอง ขายหอมดองแล้วก็อู้หื้อเปิ้นฟังว่า อู้ บ่าเดี่ยวครูบาอาจ๋ารย์เปิ้นจะหล่อเตียนนี่นะ อู้อย่างตี้อาตมาว่าตะกี้นะ ศรัทธาไปตี้ไหนก็มีคนหอมแกว่า เปิ้นบางคนหอมเป๋นครอบครัวเลย อาจ๋ารย์ อี่แม่มีความสุขขนาด เวลาได้อู้ เวลาได้อันขาย ได้ขายหอมยังบ่มีความสุขเต้า ยังบ่มีความสุขได้อันเต้าตี้ได้ไปจวนเปิ้นทำบุญกับหล่อเตียนกับอาจ๋ารย์ อี่แม่มีความสุขทุกวันทุกวัน กลับมาบ้านต้องเล่าหื้ออี่ป้อฟังละ วันนี้ได้กี่ลายกี่ลายตี้เปิ้นฮอมเตียนอาจ๋ารย์มา ศรัทธา อันนี้นะ มันก็เป๋นความสุขเล็กๆ น้อยๆ ของคนเฮา แต่ว่าความสุขตี้เล็กๆ น้อยๆ เนี่ย มันยิ่งใหญ่เนาะ อี่ป้ออี่แม่ตังหลาย สตางค์ 20 บาทตี้เปิ้นปู๋จาแผ่นเตียนมานั้น เอาไปเยียะหยังพ่อง ตี้อาตมาว่าตะกี้นะ เอาไปจ้วยโรงเรียนขนาดเล็ก เปิ้นจะจ้างครู จ้างครูมาสอนละอ่อน ปี๋นี้เปิ้นจ้างสามคนน่ะ ศรัทธา จะใจ๊เงินอยู่หลายตังค์อยู่เหมือนกั๋นตี้จะจ้างครู ก็อาศัยส่วนนึ่งตี้ศรัทธาญาติโยมฮอมมาเนี่ยนะ นอกจากเฮาจะได้ร่วมบุญในก๋านหล่อเตียนจ๋ำนำพรรษาตวยกั๋นแล้ว เฮาก็ยังได้ร่วมสมทบร่วมบุญในก๋านจ้วยเหลือโรงเรียนขนาดเล็กโดย จ้วยเหลือสถานีวิทยุวิทยาลัยสงฆ์โดย แล้วอนาคตตังหน้านั้น สถานีวิทยุอื่นๆ ก็เช่นเดียวกั๋น ศรัทธา เฮาก็จะจัดกิจกรรมอย่างอี้กั๋น เฮาก็ร่วมด้วยจ้วยกั๋นอย่างอี้ ทุกวันนี้ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา กับสถานีวิทยุทุกสถานีนะ ศรัทธา ตี้เปิ้นออกอากาศหื้อเฮาเนี่ย สถานีวิทยุตี้เป๋นบริก๋ารชุมชนตี้เปิ้นบ่มีรายได้หยังเนี่ย เวลาเครื่องลุเครื่องเสีย แล้วเวลามีปัญหานั้นนี่ เฮาก็จ้วยกั๋น วัดฝายหินก็ดี วัดห้วยตองสักก็ดี มนต์เสียงธรรมแม่แจ่มก็ดี ทุกตี้ทุกแห่งตี้เป๋นสถานีวิทยุตี้บ่ได้ทำก๋านค้าขายเนี่ย บ่มีรายได้เนี่ย มีปัญหาก็จ้วยกั๋น ส่วนตี้เปิ้นก๊าเปิ้นขาย ส่วนใหญ่เปิ้นก็ดูแลตั๋วเองได้ ซึ่งสถานีส่วนใหญ่เนี่ยเป๋นสถานีธุรกิจนะ ศรัทธา ตี้ออกอากาศอยู่ในขณะนี้ 27 28 สถานีเนี่ย เป๋นสถานีธุรกิจ แต่เปิ้นได้มอบเวลาหื้อกับครูบาอาจ๋ารย์มาจัดรายก๋านธรรมะอย่างอี้ แล้วมาหื้อครูบาอาจ๋ารย์ได้ทำสิ่งตี้ดีร่วมกั๋นอย่างอี้ อย่างเอี้ย อย่างตี้อาตมาอู้เนี่ย เท่ากับว่าทุกสถานีในพื้นที่ของท่านเนี่ย เป๋นสะพานบุญ เป๋นสะพานบุญ นำเรื่องราวดีๆ นี่ส่งไปเถิงบ้านเถิงจองอี่ป้ออี่แม่ตังหลาย อันนั้นสะพานเล่มใหญ่เลยละ สะพานเล่มหลวงเลยละ สะพานบุญของท่านน่ะ เป๋นสะพานเล่มใหญ่ แล้วบุญกุศลตี้จะเกิดจากก๋านตี้ท่านได้เป๋นสะพานบุญนี่ เป๋นอานิสงส์ไปหาท่านนี่ มันจะมากมายปานใด ยิ่งสะพานใหญ่เต้าใด คนได้เตียวได้ใจ๊ประโยชน์นักเต้าใด อานิสงส์ก็จะเกิดกับเฮานักเต้าอั้น จ้วยกั๋นคนละเล็กละน้อย ศรัทธาญาติโยม คนละสิบละซาว มันจะเป๋นร้อยเป๋นปันเป๋นหมื่นเป๋นแสน จะเป๋นก๋ำลังใจ๋ตี้ยิ่งยวดในก๋านจ้วยก๋านศึกษา จ้วยก๋านเผยแผ่พระพุทธศาสนาของครูบาอาจ๋ารย์เนาะ อาตมาก็เปิ่งบุญกับศรัทธาอี่ป้ออี่แม่เนี่ยเนาะ ตี้จะร่วมกั๋นเอาบุญเอากุศล ตักตวงเอาบุญเอากุศล ในคราวครั้งนี้ตวยกั๋น อาตมาภาพเองนั้นก็ทำหน้าตี้ของตั๋วเก่าเต็มตี้ ตี้จะประชาสัมพันธ์บอกข่าว กล่าวข่าวบุญหื้อกับศรัทธาอี่ป้ออี่แม่ ก็คงจะอู้เรื่องเตียนเนี่ยเนาะ ไปเรื่อยๆ ก็อย่างตางเมืองฝางเนาะ ปี้น้องเมืองฝางวันนี้ ส่วนตี้ส่งรายจื้อไปแล้วก็บ่ต้องเดือดร้อนนะ อาตมาจะเขียนตังปุ้น แต่อยากจะหื้ออี่ป้ออี่แม่ได้หันแผ่นเตียนธรรมจักร ตี้จะเอาเป๋นเตียนตี้จะไปหล่อปี๋นี้ เลยได้เอาเตียนชุดนี้ไปไว้หื้อโยมแม่จงดี 200 เนาะ อยู่ตี้โยมแม่จงดีหั้น 200 สำหรับคนใหม่เนาะ สำหรับคนใหม่ตี้ยังบ่ได้จองกำเตื้อ อยากหันถ้า อยากหันว่าแผ่นเตียนธรรมจักรเป๋นจั่งใด วันเสาร์ตี้อันเปิ้นมีก๋านปฏิบัติธรรมวันเสาร์ ตี้วัดพระบาทอุดมน้ำบ่อสวา โยมแม่จงดีเปิ้นจะเอาไป ใผตี้ฮอมไปแล้ว โอ้ บ่แล้วใจ๋ อี่แม่จะฮอมแหม จะเขียนคนเดียวอี้นะ แผ่นละ 20 เขียนแหมใหม่ก็ได้ แต่ตี้ส่งจื้อไปแล้ว อาตมาจะเขียนหื้อเพิ่มอีกเนาะ ก็หวังว่าศรัทธาญาติโยมอี่ป้ออี่แม่จะได้สบายใจ๋ ส่วนรายจื้อเนาะศรัทธา รายจื้อตี้ 30 แผ่นเจ้าเนาะ แม่นิตยา ภักดีแจ้งมาเนาะ ตี้ลำปางเนาะ แม่นิตยาเนาะ ศรัทธาญาติโยม รายจื้อเนาะ ตี้ศรัทธาญาติโยมส่งมา อาตมาก็ขอแจ้งบอกศรัทธาญาติโยมว่าต๋อนนี้ อาตมามาเช็คของทั้งหมด ตึงของลำปาง ตึงของเจียงใหม่ ตึงของศรัทธาอี่ป้ออี่แม่ เมืองแป้ เมืองน่าน พะเยา เจียงฮาย ตี้ส่งผ่านมาจากครูบาอาจ๋ารย์มาเถิงอาตมานี้ บ่าเดี่ยวนี้มีเป๋นหลักเจ็ดแปดปันรายจื้ออะ ศรัทธา อี่ป้ออี่แม่ตังหลาย อาตมาอ่านนะ 1 ชั่วโมงนี่ อู้ตวย อู้นั้นอู้นี้ตวย แล้วก็แจ้งข่าวต่างๆ ตวย แล้วก็อ่าน ใจ๊เวลา 10 นาทีนี้อ่านได้ประมาณ 100 200 เสี้ยงตี้ แล้วก็เวลาอ่าน 10 นาที ศรัทธาญาติโยมลองตึ๊กกึ๊ดผ่อเต๊อะ บางเตื้อรายจื้อตี้เปิ้นเขียนมามันก็บ่ค่อยชัดเจน อ่านก็กุ๊กกุ๊กกั๊กกั๊ก แล้วก็อ่านบางทีศรัทธาญาติโยมก็ โอ้ อาจ๋ารย์สมชาติเข้ารายก๋านมาบ่ได้อู้เรื่องหยังเลย อ่านรายจื้ออย่างเดียว ถ้าจะหื้อมันตันนี่ศรัทธาญาติโยม 1 ชั่วโมงคืออ่านรายจื้ออย่างเดียว อ่านรายจื้ออย่างเดียว 1 ชั่วโมง 1 ชั่วโมง 1 ชั่วโมง อาตมาจะต้องอ่านรายจื้ออย่างเดียว แต่ทีนี้อาทิตย์นึ่งเนี่ย อาตมามีเวลามาปบปะศรัทธาญาติโยมบ่กี่ชั่วโมงนะ ประมาณ 3-4 ชั่วโมงเท่านั้น แล้วมันจะอ่านจบได้อย่างไรนะ 7,000 กว่ารายจื้อเนี่ย บัดอาตมาว่าเถิงเวลามันจะขึ้นเป๋นหมื่นรายจื้อปู้นน่ะ เนาะ ก็เลยขอความเมตต๋าจากศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ว่าขออนุญาตเนี่ยบ่อ่านนะเนาะ คืออย่างใดก็ต๋ามนะ อี่ป้ออี่แม่ได้บุญเต๋มๆ อยู่แล้ว จื้อทุกจื้อตี้ส่งมา อาตมาจะเขียนลงในแผ่นเตียนหมดเลย เพราะจะมีทีมงานเขียนหื้อ เขียนเรียบร้อยแล้ว 9 โมง 9 โมงเกิ่งนี่อย่างน้อย รายจื้อแผ่นเตียนของต้านนี่จะอยู่ในพาน จะอยู่ในถาด จะอยู่ในสลุง วางบนโต๊ะตี้เปิ้นสืบจะต๋าหั้นเรียบร้อยหมด ต๋อนเจ๊าประมาณ 9 โมงเกิ่ง 10 โมงเนี่ย ศรัทธาเปิ้นจะสืบจะต๋า สืบจะต๋าหื้อศรัทธาญาติโยมตี้ไปอยู่ร่วมงาน แล้วก็รายจื้อต่างๆ แผ่นเตียนต่างๆ จะเข้าร่วมพิธีก่อน จะอยู่ในพิธีปลุกเสก หรือว่าไปสืบจะต๋าก่อน เท่ากับว่าเฮาได้เข้าพิธีสืบจะต๋า ถ้าศรัทธาบ่ได้ไปอะ ศรัทธาบ่ได้ไป เพราะเตียนของต้านตี้มีจื้อต้านอยู่หั้น รายจื้อต้านตี้ส่งมา จะอยู่ในหั้นหมดเลย อั้นก็จบข่าว ศรัทธาได้บุญเต๋มๆ อะเนาะ บ่ต้องห่วง แล้วครูบาอาจ๋ารย์และอาตมาภาพเอง บ่สามารถจะบ่ดำเนินก๋านหื้อศรัทธาญาติโยมต๋ามความประสงค์ของศรัทธาได้ บ่ใจ้ว่า โอ้ เปิ้นส่งรายจื้อมา บ่เอาเข้าพิธี บ่เอาไปเขียนในแผ่นเตียนสักอย่างเนี่ย ก็เป๋นบาปกับอาตมา อาตมาบ่กล้าทำอย่างนั้น ศรัทธา ต๋อนนี้อาตมาพยายามประสานกับส่วนต่างๆ หื้อแจ้งเปิ้นไปว่า เออ ขอหื้อแจ้งบอกกับอันสะพานบุญทุกคน ขอหื้อแจ้งบอกกับอันลูกทีมของต้าน หรือว่าศรัทธาญาติโยมสายบุญของต้านว่า เออ รายจื้อนี้เนาะ ส่งหื้อเฮาแล้วก็แล้วเนี่ยเนาะ ต้านอาจ๋ารย์เปิ้นได้แจ้งบอกมาว่ามันประกาศบ่ตัน ถ้าประกาศตันก็จะประกาศหื้อหมดอะศรัทธา แต่ทีนี้พอเฮาประกาศไปแล้ว ถ้าประกาศเต๊อะเกิ่งเต๊อะก๋าง และส่วนตี้เหลือลูกอี้น่ะ มันก็บ่จบอยู่ดีเนาะ มันก็บ่หมดทุกคนอยู่ดี ก็ขอหื้อศรัทธาอี่ป้ออี่แม่ตังหลายได้เข้าใจ๋ แต่หลายๆ คนเนาะ ตี้อาตมาไปปบปะในหมู่บ้านในชุมชน โอ้ย ต้านอาจ๋ารย์บ่ต้องประกาศอะ อี่แม่หันอาจ๋ารย์ประกาศแล้วอีดเอ็นดูแต๊ อี่ว่า ก็ขอขอบคุณเนาะ ตี้เอ็นดูกั๋น บางครั้งจัดรายก๋าน 3 ชั่วโมง 4 ชั่วโมง มานั่งประกาศอยู่หั้น ศรัทธาเปิ้นก็เอ็นดูอาจ๋ารย์นะ เสียงป๊อบบ่มี ประกาศแหม อู้แหม ประกาศแหมเนี่ย เป๋น 2-3 ชั่วโมง ก็ต้องขอขอบคุณตี้เข้าใจ๋เนาะ ก็ขอแจ้งแบบเนี้ยเนาะ ศรัทธา ตางวังเหนือเนาะ แม่บัวรวยแรงจริงเนาะ แล้วก็แหมส่วนนึ่งก็คือตี้แม่ปราณีวัฒนาสวัสดิ์ ตางบ้านใหม่วังมน แม่เรือนแสนตอ อย่างหมู่นี้ก็จ้วยๆ กั๋นเนาะ ตางเวียงป่าเป้านี่หลายตี้หลายแห่ง แม่จีรพันธ์โมป้อ แม่เทียมจันทร์คนเที่ยง แม่ลาพรนะ แม่นางคำอ้ายเนาะ บ้านสันสลี แม่ทองคำนี่ศรัทธา ป้อกำนันธัญพัฒน์ หรือว่าตี้หลวงปู่พระครูปฏิภาณธรรมทิน ตี้หลวงป้อต้านพระครูปริยัติรัตนกิจนะ ต้านอาจ๋ารย์มหาเสาแก้ว ต้านครูบาสี่หมื่น หลวงป้อวัดห้างต่ำ ต้านป้อหนานเนาะ ป้อน้อยป้อหนาน ชมรมป้อน้อยป้อหนาน จิบ่ผิดสักคนนะศรัทธา เป๋นสะพานบุญหมดเนาะ ตางอันเมืองเวียงสา เมืองน่านเนาะ ป้ออนันต์เวียงสา ป้อน้อย ป้อประเสริฐ ป้อหนานประเสริฐ นาน้อยนะ ตางเมืองสา เมืองน่าน ตางพะเยา ตางจุน ตางหยังต่างๆ ก็ขอศรัทธาอี่ป้ออี่แม่ร่วมกั๋นเป๋นสะพานบุญเอาเต๊อะ อย่างใดก็ลองโทรมาหาอาตมาว่า โอ้ อี่แม่อยู่บ้านนี้เนาะ อี่แม่จะเป๋นสะพานบุญหื้ออี้นะ ลองแจ้งบอกมากั๋นผ่อเลาะ ว่ามีตางใดพ่องจะร่วมเป๋นสะพานบุญหื้อกับอาตมาภาพได้แจ้งได้บอกไปผ่านรายก๋านนี้เนาะ ปี้น้องตางใดตี้อยากจะเป๋นสะพานบุญเนาะ แจ้งมาเนาะ แม่อุ๊ยอิน แม่สาบชะเมิงโล บ่ค่อยเป๋นสะพานบุญกะ ตังแม่ดวงดี นาราตะ จอมตอง น้ำรัตน์ จอมตอง วันพูกปะกั๋นเนาะ วันพูกปะกั๋น แม่ดวงดี นาราตะเนี่ย วันพูกจะพยายามไปแอ่วหาอี่แม่เปิ้นเหียกำ เมินแล้วบ่ได้ไปแอ่วหาเปิ้นเนาะ คนเฒ่าก็โทรมาหา โทรมาหาบ่อย แม่ดวงดี นาราตะ เดี๋ยวจะไปแอ่วหาวันพูกเนาะ วันพูกมะแลงพวกกะฮะ แม่ดวงดี นาราตะ วันพรุ่งนี้จะไปนอนตี้วัดเหล่ามณฑาทิพย์ศรัทธา วันนี้อยู่ตี้ตังแม่แตงอยู่เนาะ วันพูกจะไปวัดเหล่ามณฑาทิพย์ วันฮือก็จะอยู่วัดเหล่ามณฑาทิพย์ จากนั้นก็จะไปร่วมงานกับครูบาอาจ๋ารย์ จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตี้วัดเหล่าป่าตาล แล้วก็จะเอาวัตถุมงคลตี้ไปเซาะหามา เพื่อจะเอาเป๋นวัตถุมงคลหื้อศรัทธาญาติโยมได้เป๋นตี้ระลึกในงานหล่อเตียนจ๋ำนำพรรษาครั้งนี้ มอบหื้อกับศรัทธาญาติโยม จะไปเข้าพิธีเจริญพุทธมนต์ พุทธาภิเษกก่อน เปิ้นจะไขต๋าพระเจ้า เปิ้นจะมีก๋านสวดมนต์ ตานสวดมนต์ เจริญพุทธาภิเษก ตลอดคืนวันตี้ 30 เถิงวันตี้ 1 ศรัทธา ก็จะเอาไปเข้าพิธีตวยเปิ้นเนาะ โอ้ มันจับนะ มันจับของเตียน งานครั้งนี้มันจับหลายอย่างศรัทธาญาติโยม จะได้ของดีไปหื้อศรัทธาญาติโยม แต่ก็ขอบอกอย่างนึ่งว่า คงบ่ครบบ่ถ้วนทุกคนนะ หื้อศรัทธาญาติโยมปู๋จาเอา ถ้าแจกนี่มันเดี๋ยวจะตี๋กั๋น เดี๋ยวจะเกลียดกั๋น หื้อปู๋จาเอาแล้วใผได้ก็โจคดี ใผบ่ได้ก็บ่เป๋นหยัง โอกาสตังหน้าก่อยนี้ ก่อยมาหื้อ ถ้ามีความต้องก๋านตี้ อย่างอั้นแต๊อี้นะ ก็จะได้หื้อศรัทธาญาติโยมต่อไปแหม แต่วัตถุมงคลตี้จะได้เอามาหื้อศรัทธาญาติโยมปู๋จานั้น เป๋นของตี้มีประโยชน์ในก๋านเจริญสมาธิวิปัสสนา ศรัทธาญาติโยม เป๋นวัตถุมงคลตี้อยู่ติดตนติดตั๋ว เป๋นยันต์มหาโจค เป๋นของสร้างโจคสร้างลาภหื้อศรัทธาญาติโยมตวย ป้องกั๋นภยันตรายตวย แล้วก็มีประโยชน์ในก๋านทำสมาธิวิปัสสนาตวยเนาะ ก็บ่ได้จวนกั๋นในเรื่องของวัตถุมงคลตี้งมงายนะ ศรัทธาญาติโยม เพราะในคลื่นสีขาวของเฮานี้บ่ได้ส่งเสริมในเรื่องนั้น แล้วก็บ่ได้เอามาเพื่อจะสร้างกำลีกำไรหยัง สิ่งตี้เกิดขึ้นทั้งหมดจะเอามาจ้วยกับโรงเรียน แล้วก็ตางสถานีวิทยุเท่านั้นเนาะ บ่มีใผจะมาแสวงหาประโยชน์ตรงนี้กับศรัทธาตี้ศรัทธาญาติโยมอี่ป้ออี่แม่มีต่อคลื่นสีขาว อ่ะ ศรัทธาญาติโยม ต๋อนนี้ชั่วโมงแรกนี้อาตมาจะแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอ่ยกั๋นเนาะ 0808844173 เนาะ 0808844173 โทรมากั๋นได้เลยศรัทธาญาติโยม 0808844173 เน้อ ใผตี้จะเป๋นสะพานบุญตวยกั๋นเพิ่มเติมมา ก็แจ้งบอกมาตี้อาตมาได้เนาะ อาตมาก็จะได้ประกาศออกไปตรงเนี้ย บอกหื้อคนตังหลายได้รับทราบว่า ต้านอยู่ในพื้นตี้ตี้ไหน ต้านจะเป๋นสะพานบุญร่วมกับปี้น้องหมู่เฮาตี้เป๋นสะพานบุญอยู่แล้วในพื้นตี้ต่างๆ ก็ขอหื้อต้านได้แจ้งมาเน้อ 0808844173 ชั่วโมงแรกนี้จะเปิดโอกาสหื้อศรัทธาญาติโยมเข้ามา โทรเข้ามา ก็เดี๋ยว 21 นาฬิกา อาตมาก็จะขอพักเบรกสักกำเนาะ เจริญปอน 2105 จากตี้ไหนจ๊ะ จากตี้ไหน จะร้องวัวแดง ร้องวัวแดงกา เบอร์ใหม่แหมแล้วกา ฝนตกก่อนะหมา เออ ฝนก็หลายพื้นตี้ วันนี้เดินตางนะ ตกหลายจุดอยู่นะยาย ตกมาแล้ว ตกหนักขนาดอะ โอ้ ดีแล้วเนอะ ดีแล้ว ดีแล้ว ฝนตก ไฟฟ้าจะมาดับ โอ้ ไฟฟ้าแก่งเนาะ ไฟฟ้าซ้ำมาดับเนาะ เจ้า จ้า อยู่ได้ใช้ทานเนาะ เออ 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 ดีแล้ว ดีแล้ว ถ้ามาบ่ได้ฟังเนาะ โอ้ เจ้า เจ้า ขอบคุณแม่ยายพรเนอะ ขออนุญาตฮับสายตี้เปิ้นโทรมาใหม่เนอะ เจ้า จ้า สาธุยาย เจริญพร 7001 จากไหนจ้า ไหว้สาเจ้าต้านมหา โอ้ อี่แม่ เปลี่ยนเบอร์ใหม่แหมแล้ว แม่ก็เป๋นเน่อ สะพานบุญนะ ได้หลายล้าน โอ้ แม่จันเรือนใสเนาะแม่เนาะ เจ้า ใผตี้ฮู้จักโยมแม่เน่อ แม่จันเรือนใส เวียงโคกตาน ต้นกอกเนี่ยจ้ะ เออ ต้นกอก อยู่ใก้ๆ แรงเนี่ย เจ้า แม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่างเนาะ สายเดียวกั๋นนะเน่อ ศรัทธาญาติโยม ใผตี้อยู่ใก้โยมแม่ เจ้า กองติ๊บเนี่ย เปิ้นตึงมากะแลง เปิ้นก็มาฮอมกั๋นเนี่ย โอ้ ดีละ ดีแล้ว ขอบคุณโยมแม่เน่อ ได้หลายแล้วก้า อุบไว้ก่อนนะ อ๋อ อุบไว้ก่อน ได้เถิงปันแล้วก็บอกเน่อแม่เน่อ จ้า วันนั้นถ้าเฮากั๋นตันแม่ก็จะไปแล้ว เออ ปะกั๋น ปะกั๋นเนาะแม่เนาะ เจ้า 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 ขอบคุณอี่แม่นะ ชัดเจนดีเจ้า ขอบคุณเน่อแม่เน่อ เจ้า ไหว้สา สาธุ สาธุ อ้าว เจริญปอน โอ้ จากไหนเอ่ย 0383 0383 อี่แม่ปิดอัน ปิดโทรศัพท์ก่อนแม่ เออ ปิดวิทยุ อี่แม่ปิดวิทยุก่อน 0383 โอเค ใผตี้โทรมาเน่อ อี่แม่ต้องปิดวิทยุก่อน นี่ได้เลย 807 อย่างกั๋นนะ เจ้า ไหว้สาเจ้า เจ้าแม่ อันตี้จะโฮมหื้อเปิ้นเอาไปตี้พิกุลประกันภัยก็ได้เต๊อะ อ๋อ พิกุลประกันภัยล่ะ อันนี้แม่พิกุลกา เอาจ้า อันนี้แม่ฟอง อ๋อ แม่ฟองเมืองมา แม่ฟองอันบ้านปงดอนเนาะ เจ้า เจ้า อ๋อ อันนี้หลานอยู่เจโฮมหั้น อ๋อ ได้ ได้ พิกุลนี่กา พิกุลนี่ก็แม่ พิกุลประกันภัย อ๋อ พิกุลประกันภัย เจโฮมอยู่ตรงไหนหั้น อยู่ตี้แม่ล้านทองหั้นนี่ อ๋อ แม่ล้านทองเน่อ อ้าว ศรัทธาญาติโยม เจ้า อันนี้ตะคืนแม่หยังแม่สายเปิ้นใค่ทำบุญ แล้วก็บอกหื้อตุ๊ลุงว่า หื้อเปิ้นเอาไปไว้ตี้พิกุลประกันภัยก็ได้ โอ้ หลานสาว ดีละ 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 ขอบคุณอี่แม่นะ เจ้า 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 แล้วก็ปงดอนแม่ตานี่ตี้โยมแม่เหมือนกั๋นเน่อ ศรัทธาญาติโยม เจ้า สาธุ ขอบคุณเจ้า แม่ฟอง แม่ฟอง อ้าว แหมสายนึ่ง เจริญปอน 5094 จากไหนอี่แม่ ไหว้สาครับ โธ่ อี่ป้อ อันนี้ป้อหนานประเสริฐกา ครับ ตี้สาม ระฟังลูกอาจ๋ารย์ตลอดครับ อ๋อ อี่ป้ออันเปลี่ยนเบอร์กานี่ นี่เบอร์เก่า เบอร์ตี้ป้อเกยโทรตลอดวันนี้ โอ้ ป้อหนานประเสริฐนะ น้อยนะ มันบ่ขึ้นหรอ บ่ขึ้นจื้อป้อนะ ครับ สาธุป้อ โอ้ เบอร์นี่ตลอดเนาะป้อ อ๋อ โทรหา จ้าป้อ ครับ เออ จ้า ตี้เมืองน่านเน่อ ถ้าเปิ้นนั้นจะนี่ก็ฝากป้อหนานจิมนะ ครับ ศรัทธาญาติโยมเมืองน่านตี้ฮู้จักป้อหลวงหนาน ไปหาป้อหลวงหนานได้เลยเน่อ ครับ สาธุ ขอบคุณป้อ กำลังใจ๋นะครับ ชัดเจนดีครับเนาะ อันหลวงพ่ออาจ๋ารย์ครับ สาธุ ขอบคุณโยมป้อนักๆ เอ้า ปั๋นกั๋นคนน้อยก่อน 0383 83 จาก 83 เจ้า อี่แม่จากไหน อ๋อ โอ้โห จักแล้วกะ อันนั้นแฮะ จื้อมันบ่คุ้นอี่แม่ กะ เออ แม่อุ๊ยอินนะกะ ฮะ แม่อุ๊ยอินกะ อ้าว โอ้ โอ้ย ลืมกั๋นนี่ อุ๊ยอินแม่สามชั่วโมง ลืมแม่อุ๊ยนี่ โอ้ อย่างใดโทรศัพท์นี่บ่บอกจื้อคนนี่หึ อย่างใดนี่ ลายรู้แล้วเนี่ย เอาเปลี่ยนเลยไป ไปซื้อไปค่ะ อ่ะ แม่ซื้อหื้อเฮาจิม อ๋อ อ๋อ ตกตะวันที่เธอซื้อเนอะ แม่อุ๊ยอินเป๋นสะพานบุญจิมเนอะ เป๋นไปหมดแล้ว สองคนอ่ะ หืม เข้าบัญชีให้ท่านเนาะ เออ ก็นะกะ เป๋นแหมกะ เป๋นต่อไปนะกะ เนาะ ประเดี๋ยวนี้มันใส่แว่นตา แว่นตาบอดอยู่นะ สาธุ ไป จ้า เดี๋ยวมันก็ได้เจ้า อ๋อ เออ เจ้าแม่ อ๋อ ไปผ่าตาอ่ะ อ๋อ เจ้า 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 ขอบคุณแม่เนอะ เดี๋ยวตู้ฮับสายอื่นก่อนแม่เจ้า เจ้า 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 ไหว้สาเด้อ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ 7960 อี่แม่จากไหน เจ้า ฟังแต่เจ๊าละเจ้า โอ้ อันนี้เสียงคุ้นนะ ใผ บ้านห้วยก๋าน ตำบลบ้านโฮ่ง บ้านโฮ่ง จังหวัดลำปูน แม่สายทอง เจ้า อ๋อ อย่างใดวันนี้อันโทรศัพท์เฮามันบ่บอกจื้อคนสักคนนะแม่ อันบ่บอกกะ เออ มันบอกอะ เฮาเลยว่า เอ๊ะ ใผนี่ ติดหลุด ติดหลุดเนี่ย โอ้ หลุดไป ล่ะ เจ้า ติดหลุด ติดหลุด หลุดติด หลุดติดเนาะ สายนักเนาะ เอ้า สายแม่สายทองก็เป๋นสะพานบุญเน่อ บ้านโฮ่ง ละปูนนะ ศรัทธา เออ เจ้า ตั๋วแทนปี้น้องบ้านโฮ่งนะจ๊ะ เออ เป๋นตั๋วแทนปี้น้องบ้านโฮ่ง เออ เจ้าแม่ พูดโชเฟอร์แล้ว ก็ไปจอดใก้ๆ นั่นเอง เออ เจ้า เจ้า ขอบคุณอี่แม่นะ เจ้า จะได้ทำบุญเอ้ย ทำบุญแล้ว ทำบุญไว้เต๊อะ สาธุ บ่ตึงบ่เสียหาย จะได้สบายรุ่งเรืองไปหน้าเนาะ เจ้าแม่ เจ้า สาธุ สาธุ เจ้า ขอบคุณเจ้าแม่ โอ้ย โยมแม่สายทอง เจริญปอน ไหว้สา เจ้า 2994 แม่ละอ่อนเน่อ เออ แม่ละอ่อนฟังจากสถานีใด เออ จะมาอันจอมตองจะว่า จอมตองวันพูกบ่าแลงเน่อแม่เน่อ เดี๋ยวนี้อยู่อันตังเพ่อยู่นะ อยู่ตัง แม่ จะมาบ้านแม่ แม่อะหยังก่อ เออ แม่ดวงดี แม่ดวงดีนาละตะ เออ แล้วก็มาแว่แม่ แม่กะ เออ วันพูกจะโทรหาแม่เน่อ เจ้า เจ้า จะได้จะโทรหาแม่ จะมาแว่ก็โทรมาหื้อแม่เน่อ เจ้าแม่ เดี๋ยวก่อย เดี๋ยวพูกเฮาจะแวะก็จะโทรหาแม่เนาะ เจ้า เจ้า สาธุแม่นะ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ จ้า บุญฮักษาโยมแม่ ปันกั๋นคนเล็กคนน้อยไป 6919 จากตี้ไหน จากแม่สุแก้วเน่อ ต้านมหาเจ้า แม่สุแก้ว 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 ศิลาพรนะเจ้า เจ้า ขอบคุณโยมแม่นัก ๆ เจ้า แม่สุแก้ว ปู๋จาแผ่นนะ ห้าแผ่น แล้วก็โอนเงินเข้าไปปู๊นนั่นเน่อ โอ้ย ขอบคุณอี่แม่ ถ้าคนอื่นมาฝากได้อยู่เนาะ เจ้า เออ แม่สุแก้ว สีเตี้ย สี เออ สีเตี้ย ศิลาพรเจ้า สีเตี้ย ศิลาพรเน่อ ศรัทธาบ้านโฮ่งละปูน เจ้า เออ ก็เอาศรัทธา จื้อลงในแผ่นนั้นหื้อกำเน่อ โอ้ ลงแน่นอนเนาะ ส่งจื้อไปแล้วบ่พลาดอี่แม่ เจ้า กราบไหว้สาเน่อต้านมหา ชัดเจนดีเน่อเจ้า ขอบคุณเจ้าแม่ ขอบคุณหลายๆ เจ้า สา สาธุ สาธุแม่ 4770 กราบไหว้สาเจ้า แม่บัวคำ ศิลา ท่าจ๊าง เวียงหนองล่องเจ้า โอ้ แม่บัวคำเนาะ แม่ฟังจากอันสถานีใด ฟังจากห้วยตองสักเจ้า ชัดเจนดีเจ้า โอ้ ห้วยตองสักวันนี้ชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังอาจ๋ารย์มาตั้งแต่เจ๊าเน่อ โอ้ ขอบคุณอี่แม่หลายๆ เจ้า หื้อก๋ำลังใจ๋เน่อ กราบไหว้สาเจ้า เจ้า ขอบคุณเจ้า ขอบคุณเจ้า อ้าว แหมสายนึ่ง สายนี้จากไหนเอ่ย 8218 นมัสการเจ้า อาจ๋ารย์ เจ้าแม่ ท่านแม่ศรีวรรณ ลำปางนะเจ้า อ๋อ แม่ศรีวรรณ แม่ศรีวรรณ บ้านก๋างโต่ง ลำปางเนี่ยเจ้า บ้านหยังก่อ บ้านก๋างโต่งเจ้า ก๋างโต่ง ก๋างโต่งกาดเมฆเนี่ยเจ้า โอ้ ก๋างโต่งกาดเมฆกะ เจ้า อ๋อ อันแม่จะหอมเนี่ยเจ้า ก็หล่อเตียนเนี่ย เจ้าแม่ ส่งจะได้เจ้า ส่งบัญชีจะได้เจ้า แม่ก๋าง อยู่ก๋าง อยู่ อี่แม่ส่งมา เบอร์ อี่แม่มีเบอร์ไลน์ก่อนี่ แม่บ่มีเจ้า เออ แม่มีเบอร์ไลน์ แม่ฮู้จักแม่สุขคำปะแล้วก่อ บ้าน อ๋อ แม่สุข บ้านนั้นสันแหละเจ้า ใจ้ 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 อ๋อ แม่ไปหาแม่สุขหั้นเน่อ เจ้า หาแม่ เจ้า หาแม่สุขหั้นเจ้า แม่ เออ แม่อันขี่รถไปหาก็ได้เจ้า อ๋อ ดีแล้ว ขอบคุณอี่แม่เน่อ ไปกั๋นเจ้า จ้าแม่ จ้า สาธุ สาธุ เจ้า แม่ฟังทุกวันเน่อ พระอาจ๋ารย์ ขอบคุณเจ้าแม่ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ จ้า สาธุ บุญฮักษาอี่แม่ แม่ เจ้า จะหอมเนี่ย แม่ก็บ่ฮู้ว่าจะหอมจั่งใด ดีแล้ว ดีแล้วแม่ แม่สุขคำปะแล้วเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้าแม่ เจ้า สาธุเจ้า สาธุเจ้า เออ เอา แม่สุขคำปะแล้วได้เลย 6204 ฮัลโหล เจ้าแม่ แม่วิไล พรหมโลกนะ อ้าว แม่วิไล พรหมโลก นู่นอยู่ จ้า อยู่จุน พะเยาเนาะ เจ้า เออ แม่วิไล อยู่ดอกคำใต้ อ๋อ ดอกคำใต้ จ้า จ้า แม่จะทำบุญด้วยกับตุ๊ลุงดอย เออ ดีแล้วแม่ ฝากไปตี้ตุ๊ลุงนั่นแหละ แม่ฟังตุ๊ลุงบ่อย จ้า จ้า จะบอกสะพานบุญไปหลายคน จ้าแม่ จ้า จ้า เจ้า จ้า ขอบคุณแม่มากนะ เจ้า จ้า เป็นกำลังใจให้นะ สาธุ สาธุ ขอบคุณแม่ แม่วิไล พรหมโลก จากพะเยาเนาะ ขอบคุณมากๆ 8099 เลขดีมาก จากไหนเอ่ย แม่บัวคำ เหล็กฟั่นเจ้า แม่บัวคำ เหล็กฟั่น เจ้า เมืองฝางเจ้า อ๋อ ฝางก็ แต่เจ้าก็ก๋ายฝางนี่ นี่จะโฮมเนี่ย ทำบุญตานเนี่ย แล้วก็จะโอน จะฝากเพื่อนโอนน่ะ อ๋อ ได้ ได้ ได้แม่ ฝากได้เลย ฝากเปิ้นโอนมาเลยเนอะ จะหื้อแม่มานอมโอนน่ะ เพราะว่านี่มันมีไลน์มีหยังเจ้า เจ้า หื้อเปิ้นส่งมาเลยเนอะ หลักฐานก๋านโอน แล้วก็รายจื้อเนาะ และจื้อของแม่กับจื้อของลูกเนาะ เจ้า อี่แม่ จ้า อ๋อ เจ้า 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 ฝากไป 100 สองโอนไป 100 อ่ะ เจ้า ขอบคุณแม่นักๆ เนอะ ใส่เป๋นจื้อลูกบ่าวตรงนั้นนะ ใจ้ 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 ใส่มาเลย ใส่อัน มีจื้อกี่คนก็ใส่มา เจ้า เนาะ เจ้า อี่แม่ เจ้า ขอบคุณพระอาจารย์ จ้า เจ้า สาธุบุญรักษาแม่ เจ้า อ่ะ ขออีกสายนึ่งนะ เดี๋ยวก็จะได้อันเข้าสู่เพลงเนอะ จะทำ 06535 จากไหน เจ้า เจ้าแม่ เจ้า แม่ก็ฟังอยู่อะลูก อ๋อ แม่ศรีทอน เจ้า เจ้าแม่ เออ ก็น่าจะกดตั้งแต่เจ๊าแล้วเด้อ อ๋อ เจ้า เจ้า สายมันนัก สายมันนัก เจ้าแม่ เออ เจ้า ขอบ ถ้าฟังเนี่ย เออ เจ้า เจ้า ขอบคุณอี่แม่ เดี๋ยวจะพักเบรกก่อนเนอะ เดี๋ยวจะเข้าสู่ช่วงโฆษณาแล้วเนาะ เจ้า สาธุ สาธุ บุญฮักษาแม่นะ อยู่ดีมีสุขเด้อ เจ้าแม่ อยู่ดีมีสุขเหมือนกั๋น บุญฮักษาแม่ เจ้า หลับดีนอนดีเด้อ เจ้า สาธุ สาธุ อ้าว ศรัทธาญาติโยม ขออนุญาตพักสักกำก่อน ไปจะฟัง ซึ่งไปหาฟังได้ในยูทูบเนาะ เป๋นเพลงชีวิตจริงของเด็กพิการคนนึ่ง แต่ว่าใจ๋บ่พิการ จิตใจ๋เขาบ่พิการ จิตใจ๋ของเขาพร้อมตี้จะต่อสู้ชีวิต วัยเพียง 8 ขวบศรัทธา แต่ว่าสามารถเป๋นผู้นำบุญเข้ามาสู่องค์กรชมรมคนพิการอำเภอวังเหนือ สร้างคุณูปการหื้อกับปี้น้องคนพิการอำเภอวังเหนือ หื้อมีรายได้ หื้อมีงานเข้ามา มีคนคอยมาบริจาค คอยมาจ้วยเหลือชมรมคนพิการอำเภอวังเหนือตลอด แล้วก็ได้รับรางวัล ต๋อนนี้ไปรับรางวัลมาสองสามโล่แล้วนะ ละอ่อน 8 ขวบไปฮับรางวัลชมรมผู้พิการ ชมรมพิการตี้มีผลงานดีเด่น ประจ๋ำปี๋ 2565 ตี้ผ่านมาจากนายกรัฐมนตรีเนาะ แล้วก็ตี้ผ่านมาสดๆ ร้อนๆ นี่ บุคคลผู้สร้างประโยชน์แก่สังคม เป๋นรางวัลตี้เปิ้นมอบหื้อกับน้องเจ้าขุน เด็กอายุแค่ 8 ขวบ โดยกระทรวงพัฒนาสังคมและความมั่นคงของมนุษย์นะ โอ้ น่ายินดี แล้วก็น้องขุนนี่ถือว่าเป๋นสมาชิกนะ ศรัทธาญาติโยม เป๋นลูก เป๋นหลาน เป๋นครอบครัวคลื่นสีขาว ตึงครอบครัวเปิ้นเลย ในงานศพคุณประนด วัฒนาสวัสดิ์นั้น ครูบาอาจ๋ารย์คลื่นสีขาวได้ไปร่วมงานหลายรูปหลายองค์ โดยเฉพาะท่านพระครูอภิวัฒนวิกรม ได้เมตต๋าไปร่วมงานในงานศพของคุณประนด วัฒนาสวัสดิ์ โดยตั้งแต่หั้นมาก็ติดต๋ามลำตวยกั๋นมาเรื่อยๆ มามีก๋านมีงานของคลื่นสีขาวนะ งานบุญงานหยังต่างๆ เนาะ ในตี้ครูบาอาจ๋ารย์คลื่นสีขาวเปิ้นทำกั๋น น้องเจ้าขุนและชมรมคนพิการอำเภอวังเหนือได้ไปร่วมงานตลอด ตี้วัดเหล่ามณฑาทิพย์ จังหวัดเจียงใหม่ไปสามครั้งศรัทธา ตี้ดอยนางแก้วก็ไปสองสามครั้ง ตี้วัดทุ่งโป่งก็เช่นเดียวกั๋น ตี้อื่นๆ ถ้าบ่ตรงกับวันตี้น้องเจ้าขุนเฮียนเนาะ ตรงกับวันเสาร์อาทิตย์เปิ้นจะไปร่วมงานตลอด วันตี้ 15 นะ กรกฎานี้ลูกบ่าวจะไปปรากฏตั๋ว จะไปร่วมงานกับครูบาอาจ๋ารย์คลื่นสีขาวของเฮาตี้วัดทุ่งโป่งตวย ก็ศรัทธาญาติโยมก็จะได้ฟังเพลงตี้น้องเจ้าขุนร้องตะกี้ตวยเนาะ เพลงอันนั้นจื้อเพลงน้องเจ้าขุนเลยนะ เพลงชีวิตประวัติของเปิ้น ศรัทธาญาติโยมก็ไปปบปะกับลูกบ่าว แล้ววันนั้นจะได้ปบปะกับนักจัดรายก๋านตี้เป๋นพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ แล้วก็นักจัดรายก๋านตี้เป๋นฆราวาสญาติโยมอย่างลุงโบ ปารัตดาเนี่ยเปิ้นก็ไปนะ ลุงโบ ปารัตดา น้องโยมบัวตอง ก็จะไปเป๋นโฆษกพิธีกร โดยน้องดิว อนุพงษ์ ตาจีนะ น้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ ก็จะไปจ้วยงาน ศรัทธาอี่ป้ออี่แม่ได้ปบปะ ได้ฮู้ได้หันแน่นอนเนาะ ทีมงาน แล้วก็ทีมงานตางเจียงใหม่ ก็จะมีตางวัดฝายหินเนาะ วัดฝายหิน วัดพระบาทอุดม วัดห้วยตองสัก เปิ้นจะเชื่อมสัญญาณ ลิงก์สัญญาณ เชื่อมเครือข่ายออกจะมาจากตี้เฮาทำกิจกรรมกั๋นตี้ลำปาง ออกอากาศมาหื้อศรัทธาญาติโยมตี้เปิ้นบ่ได้เดินทางไปร่วมงานได้ฮับฟังตลอดงาน ในวันนั้นนี่มีกิจกรรม มีเรื่องราวดีๆ ก็จะประกาศประชาสัมพันธ์หื้อศรัทธาญาติโยมตี้อยู่ตังบ้านตังจองได้ฮับฟัง และตี้สำคัญก็จะมีก๋านถ่ายทอดสดจากทีมงานของวัดฝายหิน โดยท่านพระครูสมุห์วิศวัตร วรกิจโจ จะไปถ่ายทอดสดโดย ท่านครูบาอาจ๋ารย์ ท่านพระครูก็จะไปปรากฏตั๋ว หื้อศรัทธาญาติโยมได้ฮู้ได้หันโดย ปกติท่านพระครูสมุห์วิศวัตร วรกิจโจ บ่ค่อยได้ออกงานศรัทธา แต่ปี๋นี้นี่จ๋ำเป๋นต้องออกงานบ่อยนักขึ้น เนื่องจากว่าตี้ผ่านมาครูบาอาจ๋ารย์ตลอดเถิงศรัทธาญาติโยม มีก๋านมีงานวัดฝายหินเปิ้นไปหาตลอดนะ เที่ยวนี้ต้องล็อกตั๋วไว้ละ ศรัทธาญาติโยมอยากปบปะเปิ้น มีคนกล่าวเถิง มีคนอู้เอ่ยเอ่ยเถิงเปิ้นตลอด พระครูสมุห์วิศวัตร วรกิจโจ พระครูสมุห์วิศวัตร วรกิจโจ ผอ.สถานีวิทยุวัดฝายหิน แต่บ่เกยหันหน้าค่าต๋ากั๋นสักเตื้อ เนี่ย เปิ้นก็อยากหัน ปี๋นี้ได้หันแน่นอนศรัทธา ปี๋นี้ได้หันแน่นอน ตุ๊ปี้หนุ่มเนาะ ตุ๊ปี้หนุ่ม ลูกตุ๊ตะวัน ตุ๊ปี้เจริญเมืองฝาง หลวงปู่ ท่านพระครูสุจิตานุรักษ์ อำเภอฝาง เนี่ย เปิ้นก็จะมากั๋น โอ้ มาปบปะกั๋นหลายผู้หลายต้าน หลายผู้หลายคนซะ ก็เลยอู้กั๋นว่า เอ๊ะ สงสัยจะต้องทำป้ายนั่นน่ะ เพราะศรัทธาบางต้านเปิ้นบ่ฮู้จักกำเตื้อ บ่เกยหันกำเตื้ออะ ถ้าคนใดต้านพระครูอภิวัตรรูปใด เปิ้นฟังวิทยุแล้วเปิ้นบ่ได้ดูยูทูบ บ่ได้ดูในเฟซบุ๊ก เปิ้นบ่มีเทคโนโลยีหมู่นี้ละ เปิ้นเลยบ่ฮู้จักว่าใผเป๋นใผ ก็อู้ เดี๋ยวจะไปปรึกษากับครูบาอาจ๋ารย์ ถ้าปรึกษาลงตั๋วแล้วเนาะ อาจจะใจ๊วิธีเขียนจื้อก็ได้ ตุ๊ลุงดอยอี้นะ ตุ๊ลุงดอย ตุ๊ลุงดอย ตุ๊ลุงนัน หรือว่าตุ๊ลุงดอย ตุ๊ลุงยอง มหาสมชาติ พระครูอภิวัตรเนี่ย เอาง่ายๆ พระมหาเสาแก้ว ครูบาศรีหมื่น หลวงปู่ดอย เขียนเมียงอย่างเงี้ยนะ ศรัทธาญาติโยมจะได้หัน ถ้าถามหลวงปู่ดอยก็ยกอันนี้ผ่อ ต๋นนี้หลวงปู่ดอย ใผจะมาหา มาหานี่เนาะ แต่วันนั้นก็น่าจะมีเวลาตี้จะหื้อครูบาอาจ๋ารย์เปิ้นปบปะตวย ช่วงตี้ศรัทธาญาติโยมหล่อเตียนไป ก็จะหื้อครูบาอาจ๋ารย์เปิ้นมานั่งเรียงกั๋น ตี้ต้านพระครูอภิวัตรเปิ้นเกยจัดอะ หื้อครูบาอาจ๋ารย์มานั่งเรียงกั๋น เรียงต๋ามอาวุโส แล้วหื้อเปิ้นอู้เปิ้นจ๋า ศรัทธาญาติโยมจะได้หัน อันนั้นหลวงปู่ดอยลู่ อันนี้ครูอภิวัตรลู่ รูปนั้นรูปนี้น่ะ ศรัทธาญาติโยมจะถวายเปิ้นก็จะได้เข้าไปถวายกับตั๋วของเปิ้นเลยเนาะ อันนี้ก็จะบ่ต้องห่วง มาแล้วบ่ต้องกั๋วแล้ว ถามคนตี้เปิ้นฮู้จักมีปะเลอะ แต่ว่าจะอย่างใดจะพยายามทำป้าย หื้อครูบาอาจ๋ารย์ได้ติดอกติดหยังไว้ มีป้ายเหน็บหนีบเหียอีกอะเนาะ อันนี้หลวงปู่ดอย อันนี้พระครูอภิวัตรเนี่ย ศรัทธาญาติโยมจะได้หัน อันนี้ก็ขอแจ้งคร่าวๆ อย่างเงี้ยนะ ว่าวันนั้นเนี่ยจะมีโรงทาน จะมีหยังเยอะนะ โรงทานตะกี้อย่างโยมแม่ตี้ลำปางเนี่ย โยมแม่กาบแก้ว ศรีอินทร์แก้ว บอกว่า อี่แม่เอาโรงตานไปตวยนะต้านอาจ๋ารย์ คนอื่นๆ ก็เอานะ เอาโรงตานไปตวยกั๋น แม่น้อยอินยาศรีก็เอาโรงตานไป วันก่อนไปวัด ไปวังป๊าว ไปบ้านวังป๊าว โยมแม่ตุมมา แสนอินทร์คำ พร้อมกับศรัทธาญาติโยมปี้น้องวังป๊าวก็ฝากปัจจัยมาร่วมบุญโรงตาน โรงตานมีเยอะอยู่ศรัทธา แต่ว่าอี่ป้ออี่แม่ก็เอากั๋นไป ใผอยากจะทำโรงตานก็เอาไปกิ๋นเลี้ยงนี่ เลี้ยงกั๋นหื้ออิ่ม กิ๋นกั๋นหื้ออิ่ม หื้อเหลือ กิ๋นหื้อเหลือ เกือหื้ออิ่มอีกครับเปิ้นว่า กิ๋นกั๋นไป แล้วก็หลายๆ คนเนาะ นัดหมายกั๋นว่า อัน อี่แม่บ่เอาโฮงตานไป แต่อี่แม่จะห่อเข้าไปเผื่อคนอื่นตวย จะเอาน้ำพริกไป จะเอาหยังไปก็อู้กั๋น โอ้ เป๋นต๋าดีม่วนศรัทธา เปิ้นโทรมาอันหลังไมค์ อี่แม่จะเอาน้ำพริกไปเน่อต้านอาจ๋ารย์นี่นะ ได้ข่าวว่าต้านอาจ๋ารย์ชอบกิ๋นอันนั้นอันนี้ เดี๋ยวอี่แม่จะเยียะไปนะ เออ ครูบาอาจ๋ารย์ส่วนใหญ่เปิ้นจะชอบอาหารพื้นเมืองเนี่ยศรัทธา บ่จ๋ำเป๋นต้องเป๋นอาหารเลิศหรูอย่างน้ำพริก ผักนึ่งกาหยังหมู่นี้ก็ได้ละเนาะ แก๋งผักแก๋งไม้หยัง ครูบาอาจ๋ารย์เปิ้นง่ายๆ นะ ง่ายๆ บ่จ๋ำเป๋นจะต้องเป๋นอาหารเลิศหรูหยัง เลิศหรูดูดีนะ บ่จ๋ำเป๋นเนาะ หมู่เฮานี่ติดดินกั๋นหมดอะนะ ติดดิน ติดดินทำงานกับปี้น้องประชาชนกั๋นมา บ่ได้เป๋นพระสงฆ์องค์สังฆเจ้าตี้สะดวกสบายอะหยังกั๋นละศรัทธา กิ๋นอย่างใดก็ได้ อยู่อย่างใดก็ได้ ศรัทธาญาติโยมบ่ต้องเป๋นห่วง เอาโฮงตานหยังไปก็ได้เนาะ น้ำพริกผักนึ่งกาอะหยังกาก็ว่ากั๋นไปอะ แคบหมูแคบเหมือ จิ๊นปิ้งจิ๊นทอดพ่องอะหยังพ่องก็ว่ากั๋นไป ก็ขอบคุณทุกคนตี้ตั้งอกตั้งใจ๋ อู้กั๋นไว้แล้ว ตั้งใจ๋ไว้แล้วว่าจะไปแน่นอนอี้นะ อาตมาภาพในฐานะตี้เป๋นเจ้าภาพคอยต้อนรับขับสู้ดูแล ก็จะทำหน้าตี้ของตั๋วเก่าต๋อนนี้ รณรงค์เรื่องของก๋านขอเตียน ต้องใจ๊กำว่าขอเตียน วันก่อนอาตมาไปเซาะซื้อขี้เตียนศรัทธา คนตี้เปิ้นก๊าเตียนนี่นะ ก๊าเตียนขาย เตียนเก่า เตียนตี้เอาไปหลอมไปหล่อใหม่ เปิ้นว่าปี๋ 2-3 ปี๋ตี้ผ่านมาบ่ค่อยมีก๋านตานเตียน ฉะนั้นเนี่ย ไปหาซื้อตี้ไหนก็บ่มีต้านอาจ๋ารย์ กู้เตื้อนี้ วัดวาอารามบางตี้บางแห่งโทรมาแหมก่อน โทรมาบอกหื้อไปเอาแหมก่อน เพราะมันเยอะ มันเหลือ มันแบบ มันเหลือใจ๊ แต่ช่วงปี๋ 2 ปี๋ตี้ผ่านมาเนี่ย เปิ้นบ่ค่อยมีก๋านตานเตียนกั๋น ก็เลยมันบ่มีอะ มันเสี้ยงไป อาตมาก็ขนาดวัดใหญ่ๆ นะศรัทธา ไปแอ่วไปผ่อไปสอบไปถามผ่อ ก็บ่มี ฉะนั้นก็เลยว่า บ่าเดี่ยวนี้เนาะ มีเล่มสองเล่มก็เอา ใผมีเตียนตี้อัน บ่ได้ใจ๊ บ่ได้ใจ๊ บ่ได้จุด บ่ได้ต๋าม มันเก่าละ มันจุดไปแล้วเกิ่งแล้ว มันบ่ได้ใจ๊ ต้านอาจ๋ารย์ อยู่หั้นบ่ได้ จะเอาฝากครูบาอาจ๋ารย์มา หรือว่าแจ้งมาตี้อาตมาก็ได้ ถ้ามีรวมกั๋นนักๆ หลายๆ สัก 30-40 กิโลก็จะไปเอาไปฮับมา หรือว่าใผตี้มีแหล่งตี้เปิ้นขายอะ แหล่งตี้ขายเตียนเก่าตี้มันบ่ปอแปงอะ ศรัทธาญาติโยม บางตี้บ่าก่อนเปิ้นขายกิโล 20 ป๋ายนะ บ่ฮู้ว่าแถวเจียงใหม่ แถวละปูน แถวพะเยา แถวแป้ น่าน เจียงฮาย มีตี้ไหนพ่อง ตี้เปิ้นขายบ่ปอแปง ก็จะซื้อมาเพื่อจะเอาหื้อตังคนตี้เปิ้นทำหน้าตี้หล่อเนี่ย ทำก๋านหล่อ ต๋อนนี้วัตถุดิบตี้เปิ้นทำเนี่ย ตี้เปิ้นผลิตเนี่ย มันบ่เพียงพอเนาะ ศรัทธา อาตมาก็พยายามหาส่งหื้อเปิ้น หาส่งหื้อเปิ้น บอกหื้อเปิ้นสั่งซื้อมา เปิ้นก็ว่า คนตี้เกยส่งมันก็บ่มีนะ ก็เลยขอประกาศตรงเนี้ย ถ้าใผฮู้ ใผมีแหล่งตี้พอจะบอกกั๋นได้เนาะ ก็แจ้งมาตี้อาตมา หรือว่าบอกตี้ครูบาอาจ๋ารย์รูปใดก็ได้ หรือว่าครูบาอาจ๋ารย์วัดวาอารามต่างๆ ต้านอาจ๋ารย์เจริญฟังอยู่ก่อ ตี้ม่อนปิ่น ตี้วัดพระบาทอุดมมีก่อเนาะ ถ้ามีก็เอา ถ้าอาจ๋ารย์เดินทางมาก็เอามาฝากเกมนะ แต่เจ๊าว่าจะโทรหาต้านอาจ๋ารย์เจริญ พอดีอัน ก็มัวอู้มัวจ๋ากั๋นสะปะสะเปดเลย บ่ได้โทร บ่ได้ประสานงานสักกำ ศรัทธา ถ้าผ่านเมืองฝางแต่เจ๊าเนี่ย บางวัดบางวาเปิ้นมีเก็บมาตวยหื้อก็ดีเนาะ บ่าเดี่ยวนี้ก็ประกาศหื้อปี้น้องหมู่เฮาได้ฮับทราบเนาะ ถ้ามีตี้ไหนใผตี้มีแหล่ง แหล่งตี้มันมีหลายๆ เนาะ ก็อาจจะไปฮับเอา ไปฮับเอา เพื่อจะเอามาหล่อมาหลอมเป๋นแผ่นเตียน แผ่นเตียนธรรมจักรเนาะ แผ่นธรรมจักรหื้อศรัทธาญาติโยมได้ปู๋จา ก็พยายามจะเซาะหาประสานงานตรงนี้ตวย แล้วก็ประสานงานในเรื่องของรายจื้อเนาะ จื้อเสียงเรียงนามของศรัทธาญาติโยมตี้จะร่วมบุญตวยกั๋นครั้งนี้ ก็ส่งไปหื้อตี้อาตมาก็ได้ หรือว่าส่งมาตี้ครูบาอาจ๋ารย์ เปิ้นก็จะส่งหื้ออาตมาแหมต่อ ถ้าใผตี้มีเบอร์ไลน์ของอาตมาเป๋นเปื้อนในเฟซบุ๊กก็ดี หรือว่ามีเบอร์โทรของอาตมาจะ เปิ้นฮ้องว่าสมัครเป๋นเปื้อนกั๋นตางไลน์ ก็สมัครเป๋นเปื้อน ใจ๊เบอร์โทรของอาตมา เปิ้นเรียกว่าแอดเปื้อนนะ หรือว่าสมัครเป๋นเปื้อนกั๋นได้ สมัครเป๋นเปื้อนกั๋นแล้วก็สามารถส่งรายจื้อ ส่งจื้อเสียงเรียงนามของครอบครัวของต้าน หรือว่าของตั๋วต้านเองตี้จะร่วมบุญเป๋นเจ้าภาพหล่อเตียนในครั้งนี้ มาหื้ออาตมาได้เลย อาตมาก็จะเอารายจื้อนั้นไป มาจดมาจ๋าร มาเขียนลงในเตียน แล้วก็จะเอาเข้า เอาแผ่นเตียนพร้อมกับรายจื้อของต้านเนี่ยเข้าร่วมพิธี เป๋นงานสืบจะต๋าเนี่ย อบรมสมโภชก่อนตี้จะเอามาหลอมแล้วเอาไปหล่อเป๋นเตียนจ๋ำนำพรรษา ศรัทธาญาติโยมเนาะ ก็ขอแจ้งหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายได้ฮับทราบ ใผจะเป๋นเจ้าภาพอันโฮงตานก็สามารถแจ้งมาได้เนาะ เออ ต้านอาจ๋ารย์ อี่แม่ขอแจ้งอันบัญชี แจ้งเรื่องของก๋านจะไปทำโฮงตานเนาะ อี่แม่จะเอาโฮงตานนั้นนี้ไปอี้นะ ก็แจ้งมาบอกตี้อาตมาได้ อาตมาก็จะลงบันทึกไว้ว่า ต๋อนนี้มีโฮงตานอะหยังมาพ่องตี้เปิ้นแสดงความประสงค์ตี้จะร่วมบุญเป๋นโฮงตานมาเนาะ สำหรับตี้เมืองฝางอีกสถานตี้นึ่งเนาะ ถ้าอยู่ตางสายใต้เนาะ สายใต้ก็คือเลยจากอัน มาตางอันสันทรายคลองน้อยกาอย่างกาเนี่ย สันทรายคลองน้อยนี่ร้านก๋วยเตี๋ยวเนาะ ร้านก๋วยเตี๋ยวในบ้าน ซึ่งเป๋นน้องสาวของอาตมาก็เป๋นสะพานบุญหื้อ น้องกิ๊กนะ น้องกิ๊ก น้องกิ๊ก จื้อน้องกิ๊ก ตี้ร้านก๋วยเตี๋ยวในบ้านเนี่ย บ้านสันทรายคลองน้อยเนี่ย ศรัทธาสามารถติดต่อได้ แล้วก็ตี้ร้านนานาพันธ์ ร้านนานาพันธ์ก็เอาไปฝากตี้หั้นได้เหมือนกั๋น ศรัทธา ร้านนานาพันธ์นี้ก็ยินดีเป๋นสะพานบุญหื้อกับปี้น้องเมืองฝางตางสายใต้เนาะ ปี้น้องบ้านห้วยงูใน ปี้น้องหมู่เฮาแถวนี้ก็เอาไปฝากตี้ตางเมืองฝางต๋อนนี้ บ้านห้วยงูในนี่ฮับไป 200 แผ่นแล้วเนาะ ศรัทธาญาติโยม แล้วตี้คุณโยมกนกพิชัยนานี่ร้านนานาพันธ์เปิ้นก็เอาไปฝากตี้ร้านนานาพันธ์ สำหรับรายจื้อหรือว่าปัจจัยตี้ศรัทธาญาติโยมจะฮ้อยหอมเนาะ ตางสายตางเสาหินเนาะ ก็โยมแม่ เสาหินพระบาทอุดมนี่โยมแม่จงดีเชื้อกันทา เปิ้นก็เป๋นสะพานบุญ มาตลอดทุกครั้งตี้อาตมามีกิจกรรม หรือว่าครูบาอาจ๋ารย์คลื่นสีขาวมีกิจกรรมงานบุญต่างๆ โยมแม่นี้จะทำหน้าตี้เป๋นสะพานบุญหื้อปี้น้องเมืองฝางตลอด ต๋อนนี้เฉพาะของโยมแม่จงดี เชื้อกันทานี่ศรัทธา 4,000 กว่าแผ่นแล้วนะ เออ 4,000 แผ่นน่ะ เฉพาะของสายงานของโยมแม่จงดี เชื้อกันทาเนี่ย ก็เลยว่าจะต้องเซาะหาเตียนเก่า ซื้อก็ต้องไปเซาะไปซื้อไปหามา อาตมาพยายามว่าจะหื้อคนตี้เปิ้นผลิตเนี่ย ได้ผลิตต่อเนื่อง ได้วันละ 100 200 200 300 ก็ผลิตไปเรื่อยๆ ผลิตไปเรื่อยๆ จะหาวัตถุดิบส่งหื้อเปิ้นตลอดเนาะ ก็ขอเมตต๋าจากศรัทธาญาติโยม ใผมีแหล่งเนาะ มีแหล่งตี้บอกหื้ออาตมา จะมีแหล่งตี้เปิ้นขายเตียนก้าหยังก้า หรือว่าวัดวาอารามต่างๆ ถ้าศรัทธาญาติโยมสามารถปู๋จามาได้ ขอมาได้ ก็บอกหื้ออาตมา จะหื้อปู๋จาก็จะไปปู๋จาเอา จะหื้อ ถ้าสามารถ เปิ้นจะร่วมบุญตวยกั๋นก็ยินดีนะ จะฮับ จะไปฮับ หรือว่าจะใจ๊วิธีก๋านต่างๆ ไปนำเอามา หรือว่าไปหาคนตี้เปิ้นสามารถประสานงานจ้วยเหลือในเรื่องนี้ได้ ก็จะไปเอามาเนาะ เอ้า ศรัทธาญาติโยมอู้กั๋นมาแต่เจ๊าละ บ่ได้เอาสาระธรรมหยังมาฝากแบ่งปั๋นกับศรัทธาญาติโยมเลย วันนี้ก็ขอเอาเรื่องของความบ่ประมาทในชีวิตเนาะ มาแบ่งปั๋นหื้อกับอี่ป้ออี่แม่ เพื่อเป๋นสาระธรรมยามค่ำ ส่งมอบแบ่งปั๋นหื้อกับศรัทธาญาติโยม บาลีปัพพโตปมสูตร สังยุตตนิกาย สักขถาวรรคนะศรัทธา พระพุทธเจ้าทรงสนทนากับพระเจ้าปเสนทิโกศลว่า ถ้ามีคนตี้พอจะเชื่อถือได้มาจากทิศทั้งสี่ และมากราบทูลว่า เมื่อมีภัยใหญ่อย่างนี้เกิดขึ้น เห็นจะบ่มีอะหยังควรทำยิ่งไปกว่าก๋านประพฤติธรรม ก๋านประพฤติสุจริต และก๋านประพฤติบำเพ็ญกุศล พระเจ้าปเสนทิโกศลตรัสถามพระพุทธเจ้า พระพุทธเจ้าก็ตรัสว่า ขอพระองค์ทรงทราบเถิดว่า ความแก่และความต๋ายหมุนบดทับสัตว์ตังหลายอยู่ อะหยังเล่าควรจะทำยิ่งกว่าก๋านประพฤติธรรม ประพฤติสุจริต บำเพ็ญกุศล อนึ่ง เมื่อความแก่และความต๋ายหมุนบดทับสัตว์ตังหลายอยู่ ก๋านจะไปต่อสู้โดยก๋องทัพ จ๊าง ม้า รถ หรือพลเดินเท้าก็ทำบ่ได้ มหาอำมาตย์ญาติสายโลหิตก็ต้านทานบ่ได้ จะต่อสู้โดยทรัพย์ยศใดๆ ก็บ่สามารถจะทำได้ คนตังหลายผู้มิได้สดับธรรมของพระอริยะ มักจะประมาทในวัย ในความบ่มีโรค และในชีวิต ว่ายังหนุ่มยังสาวอยู่ ยังบ่มีโรคภัยร้ายมาประจ๋ำตั๋ว และยังคงบ่ต๋าย จึงระเริงหลงอยู่ในทางครุขระ คืออกุศลกรรมทุจริตต่างๆ เช่น อกุศลกรรมบถ 10 เป๋นต้น ศรัทธาญาติโยม อันนี้เป๋นกำสนทนาระหว่างพระสัมมาสัมพุทธเจ้ากับพระเจ้าปเสนทิโกศล ซึ่งมีอยู่ในปัพพโตปมสูตร สังยุตตนิกาย สักขถาวรรคนะ พระเจ้าปเสนทิโกศลปรารภเนาะ ว่าคนเมื่อมีภัยจากทิศทั้งสี่นั้น หันจะบ่มีอะหยังตี้ควรจะทำยิ่งไปกว่าก๋านประพฤติธรรม ภัยจากทิศทั้งสี่ ก็คือมีภัยสะปะสะเปดเกิดขึ้น ชนิดตี้ว่าเฮาบ่สามารถจะหนีรอดไปไหนได้ ในความหมายของพระเจ้าปเสนทิโกศลก็อาจจะหมายถึงก๋านตี้ถูกโจมตี๋จากก๋องทัพจากทิศทั้งสี่มาบดขยี้เมืองเนี่ย สิ่งตี้สำคัญตี้สุด ถ้าหนีบ่ได้ ถ้าเยียะหยังบ่ได้ สู้บ่ได้เนี่ย สิ่งตี้ควรทำตี้สุดก็คือก๋านประพฤติธรรม ประพฤติสุจริตธรรม บำเพ็ญกุศลธรรม พระเจ้าปเสนทิโกศลได้ตรัสกับพระพุทธเจ้าแบบนี้ พระพุทธองค์ก็ตรัสสนับสนุนโดยก๋านกล่าวถึงเรื่องนี้ว่า โอ้ มหาบพิตร จริงๆ แล้วชีวิตของมนุษย์คนเฮาเนี่ยถูกบดขยี้ ถูกบดขยี้โดยความแก่ ด้วยความเจ็บ โดยความต๋ายอยู่ตลอดเวลา ความแก่ ความเจ็บ ความต๋าย มาเถิงทุกคน ได้บดขยี้ทุกคนตลอดเวลา ความแก่ ความเจ็บ ความต๋าย หมุนขยี้ บดขยี้คนเฮาเหมือนอย่างใด เหมือนกับล้อเกวียน ล้อเกวียน ล้อเกวียนตี้เดินหมุนไป ย่ำรอยเท้าของโค ชีวิตของมนุษย์คนเฮาก็เหมือนกั๋น ถูกบดขยี้โดยความแก่ ความเจ็บ ความต๋ายตลอดเวลา บ่ต้องไปอู้เถิงทัพทั้งสี่ ทัพตี้มาจากทิศทั้งสี่หรอก ปัจจุบันนี้ทุกวันทุกเวลานี้ คนเฮาตังหลายก็ถูกความตุ๊กข์จากก๋านแก่ ก๋านเจ็บ ก๋านต๋าย เบียดเบียนบีฑาอยู่ตลอดเวลา ก๋านตี้เฮาจะออกจากความตุ๊กข์ หรือว่าความบีบคั้น ความเบียดเบียนบีฑาจากความแก่ ความเจ็บ ความต๋ายนั้น บ่มีหยังดีไปกว่าก๋านประพฤติธรรม ประพฤติสุจริตธรรม สุจริตธรรมก็คือธรรมตี้ประกอบไปด้วยความสุจริต กุศลกรรมบถ 10 ประก๋านนั่นเอง ศรัทธา กุศลกรรมบถ 10 ประก๋าน กุศลตางก๋าย ตางวาจา ตางใจ๋ ประพฤติตี้เป๋นกุศลก็คือ อย่างกุศลตางก๋ายก็บ่ฆ่าสัตว์ตัดชีวิต จ้วยเหลือผู้อื่น สร้างคุณงามความดี อันนี้เรียกว่ากุศล กุศลตางก๋าย กุศลตางวาจา กุศลตางใจ๋ เป๋นสิ่งตี้จะนำสัตว์ตังหลายได้ป๊นจากก๋านบีบคั้น ก๋านเบียดเบียนจากความแก่ ความเจ็บ ความต๋าย แต่คนตังหลายในโลกใบนี้ก็ยังประมาท ยังมัวเมา ยังหลงระเริงอยู่ บ่พยายามจะสร้างคุณงามความดี บ่พยายามจะสร้างสิ่งตี้เป๋นประโยชน์แก่ตน มัวหลงระเริงอยู่ในตางครุขระ ตางครุขระก็คืออกุศลกรรมตังหลาย ยังยินดีในก๋านฆ่าสัตว์ตัดชีวิต ยังยินดีในก๋านทำความผิดต่างๆ ก๋านลักทรัพย์ ก๋านประพฤติผิดในกาม ก๋านพูดปดมดเท็จ ก๋านพูดส่อเสียด ก๋านพูดเพ้อเจ้อ ก๋านหลอกลวงโดยประก๋านต่างๆ และตลอดเถิงก๋านตี้ยังหลงระเริงอยู่ในกิเลสตัณหา พยาบาท ความอิจฉาริษยาต่างๆ อันนี้เรียกว่าตางครุขระ ทำไมเรียกว่าตางครุขระ เพราะพระตางสายนี้ มันมีแต่จะเพิ่มความทุกข์ เพิ่มความยากลำบากหื้อกับก๋านดำเนินชีวิตของเฮา แต่ถ้าเฮาเดินตางตี้มันบ่ครุขระ ก็คือเดินตางกุศลกรรมบถ 10 ประก๋าน สร้างคุณงามความดีตี้มีชีวิตอยู่ บ่หลงในวัยว่า โอ้ เฮายังหนุ่มยังก๋ำอยู่ บ่ต้องทำหยังเตื้อ เอาม่วนอย่างเดียวไปก่อนเนี่ย ศรัทธาญาติโยม หลายคนก็เป๋นอย่างอั้น หลายคนก็ใช้ชีวิตอยู่ในความประมาท หลงระเริงว่ายังหนุ่มอยู่ ยังสาวอยู่ ยังมีแฮงอยู่ ยังบ่ต๋ายเตื้อ ยังบ่มีโรคเตื้อ เนี่ย ศรัทธา พอเถิงเวลาเจ็บมา พอเถิงเวลาเป๋นมา เถิงเวลาเป๋นโรคภัยไข้เจ็บมา เถิงเวลาตี้ โอ้ ใก้จะต๋ายมา บ่ตันแล้ว จะมาสร้างคุณงามความดีก็บ่มีโอกาสแล้ว มีแต่ยาตั๋ว มีแต่ฮักษาตั๋ว เถิงเวลานั้นมาจะปฏิบัติธรรมก็บ่ตันแล้ว จะฮักษาศีล จะหื้อตานก็บ่ตันแล้ว ศรัทธา เท่ากับว่าชีวิตของท่านบุคคลคนนั้นเนี่ยตั้งอยู่ในความประมาท พระพุทธองค์นี้ก่อนจะหมดลมสุมาเต๊อะ ศรัทธาญาติโยม ก่อนจะปรินิพพานนี้ พระองค์ทรงตรัสถึงเรื่องนี้ว่า ห่วงสาวกทั้งหลาย ห่วงประชาชน ห่วงพุทธบริษัททั้งหลาย กำสุดท้ายตี้ตรัสว่า ท่านทั้งหลายจงตั้งอยู่ในความบ่ประมาทเถิด ความบ่ประมาทก็คือบ่ประมาทในวัย บ่ประมาทในความตี้เฮายังสุขสบายอยู่ ยังบ่ควรจะประมาทว่า เออ วันนี้เฮายังบ่ต๋ายเตื้อ มัวแต่ลุ่มหลงมัวเมานี่ อันนี้คือสิ่งตี้พระองค์ตักเตือน บ่ประมาทในธรรมของพระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสธรรมเตสนาไว้หลายประก๋าน เฮาก็ควรจะหยิบยกเอามาประพฤติปฏิบัติ เพื่อหื้อเกิดประโยชน์กับตนกับตั๋วของเฮา บ่มีใผจ้วยใผได้ ศรัทธา อย่างพระองค์ได้ตรัสนี้ว่า โอ้ เวลาภัยคือความแก่ ความเจ็บ ความต๋ายมาเถิงตั๋วเฮานี่ ญาติสายโลหิต ป้อแม่ปี้น้อง ลูกหลานตันเต้า เสนาอามาตย์ ยศศักดิ์อย่างต่างๆ จ้วยเฮาบ่ได้สักอย่าง ทรัพย์สินศฤงคารตี้มีอยู่ เวลาความต๋ายมาเนี่ย ศรัทธา ไปซื้อบ่ได้ โรคภัยไข้เจ็บหยังเกิดขึ้นเนี่ย ไปซื้อบ่ได้ ศรัทธา ฮักษาอย่างใดก็ มันอย่างว่าเนาะ อย่างคนเป๋นมะเร็งก้า คนเป๋นอย่างเนี้ย ศรัทธาอี่ป้ออี่แม่ตังหลาย จะไปซื้อบ่หื้อเป๋นนะ มันซื้อบ่ได้เนาะ ซื้อบ่ได้ เมื่อเฮาจะต้องเจ็บ จะต้องเป๋น จะต้องเป๋นโรคภัยไข้เจ็บต่างๆ และสุดท้ายแม้กระทั่งชีวิตจะไปสู่ความต๋าย จะไปเอาสตางค์หาทรัพย์สินได้มากเต้าใดก็ไปซื้อบ่ได้ ญาติปี้น้องลูกหลาน เสนาอำมาตย์ ยศถาบรรดาศักดิ์อะหยัง อำนาจตังหลายนี้ บ่สามารถจะต้านทานพญามัจจุราช อำนาจคือความแก่ ความเจ็บ ความต๋ายได้ ฉะนั้นหมู่เฮาเจ้าข้าตังหลายเนาะ ในฐานะตี้เฮาได้นับถือ ได้นับถือพระพุทธศาสนา ได้ยอมตั๋วเป๋นศิษย์ของพระพุทธเจ้า พระธรรม พระสงฆ์ พระองค์ได้สอนได้ตักเตือนเกี่ยวกับเรื่องนี้ตลอดเวลา เฮาตังหลายก็ควรจะนำขึ้นมาปฏิบัติ อย่าได้ประมาท สร้างบุญสร้างกุศลแก่ต๋นแก่ตั๋วไว้ในโอกาสตี้เฮามี โอกาสนี้บ่เกิดขึ้นได้ง่ายๆ นะศรัทธา ต้องสร้าง เฮาต้องก๋านโอกาสในทำก๋าน ทำคุณงามความดี ถ้าเฮารอโอกาสมาหาศรัทธา มันจะมาหาเมื่อใด แต่ถ้าเฮาสร้างโอกาส โอ้ อยากจะทำบุญทำกุศลกับเปิ้น ได้ยินเรื่องราวอันเป๋นบุญเป๋นกุศล หันว่าสิ่งนี้ โอ้ เป๋นประโยชน์ต่อสังคม ต่อส่วนรวม เฮามีเต้าใดเฮาก็จ้วยเปิ้น บ่มีเงินบ่มีทองก็จ้วยบ่าจ้วยแฮง บ่มีบ่ามีแฮงก็จ้วย เข้าของสัมปติอย่างต่างๆ ตี้เฮาพอจะมี เล็กๆ น้อยๆ อะหยังก็จ้วยเหลือกั๋นได้หมดอะศรัทธา เนาะ อย่างในคราวครั้งนี้ตี้ครูบาอาจ๋ารย์เปิ้นจะหล่อเตียนจ๋ำนำพรรษาเนี่ย บ่ใจ้ว่า โอ้ จะต้องมารบกวนคนนั้นคนนี้หื้อเป๋นเจ้าภาพแต่เพียงผู้เดียว ว่าครูบาอาจ๋ารย์เปิ้นต้องก๋านกระจายบุญ จะกระจายกุศลไปเถิงทุกคน เอากั๋นคนละเล็กละน้อยเนาะ แผ่นปู๋จา แผ่นเตียนเนี่ย จ๋ำนำพรรษา แผ่นเตียนธรรมจักรเนี่ย ปู๋จากั๋นแผ่นละ 20 บาทศรัทธา ใผก็เป๋นเจ้าภาพตวยกั๋นได้ เงิน 10 เงิน 20 จะไปถือว่าน้อยนะ บุญ อันว่าบุญนั้นบ่ใจ้ว่านักน้อยนะศรัทธา มีกำว่านัก มีกำว่าน้อย ทำเต้าใดก็บุญเต้าเดียวกั๋นหมดเนาะ อย่าไปดูถูกว่าบุญเป๋นของเล็กน้อย เช่นเดียวกั๋น บาปก็เช่นเดียวกั๋น อย่าไปดูถูกว่าบาปเล็กๆ น้อยๆ บ่หื้อผลกับเฮา ทุกอย่างหื้อผลกับเฮาเหมือนกั๋นหมดนะ บ่ว่าบุญหรือบาป เฮาทำอะหยังไปก็ได้ฮับผลอย่างนั้น ศรัทธาญาติโยมก็ลองกึ๊ดว่าอะหยังเป๋นสิ่งตี้ดี อะหยังตี้เป๋นประโยชน์แก่ต๋นกับตั๋ว ก็ควรจะสะสมสิ่งนั้นไว้นักๆ สะสมคุณงามความดีไว้ โดยก๋านหื้อตาน โดยก๋านฮักษาศีล โดยก๋านเจริญภาวนา หื้อตั๋วของเฮานี้มีความสุข ความสุขถ้าเฮาทำได้อย่างอี้ เฮาก็บ่เป๋นคนบ่ประมาทศรัทธา ผู้บ่ประมาทถือว่าผู้ตี้สามารถห่างจากความต๋ายได้นะ ความต๋ายบ่สามารถจะทำอะหยังกับคนตี้บ่ประมาทได้ เถิงมันความต๋ายจริงๆ จะมาก็จ่างเต๊อะศรัทธาเนาะ ถ้าเปิ้นบ่ประมาทเปิ้นก็บ่กั๋ว เพราะบ่กั๋วต๋ายก็ต๋ายไป คนตี้บ่กั๋วต๋าย คือคนตี้สร้างคุณงามความดีไว้นัก คนตี้สร้างคุณงามความดีไว้นัก มันทางไปก็ไปไหน มันก็ไปสวรรค์ จะไปกั๋วมันหยังเนาะ อย่างศรัทธาอี่ป้ออี่แม่ตังหลายเนี่ย โอ้ คงบ่กั๋วกั๋นแล้ว สร้างสมคุณงามความดีกั๋นมานักมาหลายแล้ว สุคติเป๋นตี้ไปในเบื้องหน้า โดยเฉพาะอี่ป้ออี่แม่ตี้ฮักษาศีลปฏิบัติธรรม เตรียมตั๋วเตรียมใจ๋ ปี๋นี้จะเข้าไปนอนวัดนอนวา ฮักษาศีลปฏิบัติธรรม วันโกนวันพระจะนอนวัดนอนวาเนี่ย โอ้ คนหมู่นี้เนี่ย มีสวรรค์เป๋นตี้ไปอย่างเดียวเนาะ หล่อเตียนกั๋นวันตี้ 15 นี้ก็จ้วยกั๋น สร้างสะสมคุณงามความดี คนละเล็กคนละน้อยไปร่วมกั๋นกับครูบาอาจ๋ารย์คลื่นสีขาวเนาะ ศรัทธาญาติโยมใผมีโอกาสก็เยียะก็สร้างกั๋นไป อาตมาภาพกับครูบาอาจ๋ารย์ก็พยายามจะจ้วยกั๋นสร้างโอกาส หื้อศรัทธาญาติโยมตั้งอยู่ในความบ่ประมาท พยายามมีกิจกรรมอันเป๋นบุญเป๋นกุศล ตี้ศรัทธาญาติโยมจะมีโอกาสได้ร่วมบุญร่วมกุศลตวยกั๋นตลอดนะ ก็เพื่อจะบ่หื้อศรัทธาได้ห่างไก๋จากคุณงามความดี เฮาหื้อตานฮักษาศีล เฮาปฏิบัติธรรมร่วมกั๋น มันมีพลังศรัทธา โดยเฉพาะครูบาอาจ๋ารย์ตี้เปิ้นเมตต๋าเสียสละเวลามาจัดรายก๋านหื้อศรัทธาญาติโยมฟังนี่ ก๋านจะจัดรายก๋านบ่ใจ้เรื่องง่ายนะศรัทธา ต้องนึ่ง ต้องจิตใจ๋ ต้องฮักในก๋านเผยแผ่ พยายามค้นคว้า พยายามศึกษา พยายามฮ่ำเฮียน พยายามใจ๊ทรัพยากรตี้มีอยู่ในต๋นในตั๋วหื้อนักตี้สุด หื้อนักตี้สุด จากก๋านอ่าน ก๋านเขียน ก๋านปฏิบัติ ก๋านกระทำเนี่ย เป๋นประสบก๋ารณ์ แล้วก็เอามาแบ่งปั๋น มาบอกกล่าวกับศรัทธาญาติโยม นี่ ต้องอาศัยเวลา ต้องเสียสละ ครูบาอาจ๋ารย์ส่วนใหญ่ตี้ทำหน้าตี้เผยแผ่อยู่ตรงนี้ จัดรายก๋านอยู่ตรงนี้ ส่วนใหญ่ก็เสียสละกั๋นทั้งนั้น บางพ่อง บางรูป บางองค์เนี่ย เถิงกับบ่ฮับนิมนต์นะศรัทธา จัดรายก๋านหื้อศรัทธาญาติโยมได้ฟัง หรือว่าวันใดตี้เปิ้นนิมนต์ตรงกับตี้จัดรายก๋าน ก็บอกเจ้าภาพ บอกคนนิมนต์ว่า โอ้ อาตมาติดจัดรายก๋าน บ่สามารถจะไปได้เน่อ เอี้ย ศรัทธา หันประโยชน์ในก๋านเผยแผ่ หันประโยชน์ในก๋านจ้วยเหลือศรัทธาญาติโยม ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านของคลื่นสีขาวของเฮา รายก๋านธรรมะ ก็มีแต่ขยายเพิ่มขึ้น เพิ่มขึ้นศรัทธา อย่างปัจจุบันนี้แม้กระทั่งสถานีวิทยุก็ขยายไปนะ ปี้น้องตางเมืองแป้ เมืองน่าน พะเยา เจียงฮาย ก็ฟังกั๋นหลาย เอาละเนาะ ศรัทธาญาติโยม อาตมาอยากจะแบ่งเวลาหื้อศรัทธานักหน่อย บ่าเดี่ยว 21 นาฬิกา 36 นาทีเนาะ ก็จะแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมนักหน่อยวันนี้ เพราะว่าปี้น้องตางพะเยายังบ่ได้โทรมาเตื้อ ตางแม่สาย ตางเจียงฮายยังบ่ได้โทรมากำเตื้อ ปี้น้องตางท่าก๊อ แม่สรวย ตางเวียงป่าเป้ายังบ่มีใผได้โทรมากำเตื้อ ตะกี้ก็เปิดสายน้อยเดียวนะ แล้วก็ตางอันเมืองแป้ เมืองน่าน แป้น่านอยากจะฟังเสียงเมืองแป้แหมเน่อ เมืองแป้ เมืองน่าน ก็ยังบ่ได้หัน ตะกี้มีป้อประเสริฐ นาน้อย ตะอันโทรมาเนาะ ป้ออนันต์ตี้เมืองเวียงสา ฟังอยู่ก่อ ป้ออนันต์เน่อ โทรมา โทรมาเนาะ ปี้น้องตางพะเยา ตางเจียงฮาย ตางเมืองจูน เจียงแสน เจียงคำ เจียงของ ถ้าฟังอยู่ก็โทรมาอู้มาจ๋ากั๋นเนาะ ปี้น้องตางเมืองฝางก็เช่นเดียวกั๋นเนาะ ปี้น้องตางเมืองฝาง ตางเจียงใหม่ ตางละปูนเฮา ตางทุ่งหัวจ๊าง ทุ่งหัวจ๊างก่ะ บ้านทุ่ง ทุ่งหัวจ๊างละปูนเนาะ อย่างใดถ้าฟังอยู่ก็โทรมา เอาละ แบ่งเวลาแล้ว ต๋อนนี้ 0808844173 0808844173 ตะกี้หลายท่านโทรมาต๋อนตี้อาตมาออกรายก๋านไปแล้ว อาตมาก็เลยบอก เดี๋ยวค่อยโทรเข้ามาในชั่วโมงตี้สองเอาเนาะ ต๋อนนี้ขอพักสักกำ บ่สามารถจะฮับสายเตื้อเน่อ เพราะว่าอยากจะหื้อโทรมาในชั่วโมงตี้สองอีกนะ ต๋อนนี้ชั่วโมงตี้สองเถิงแล้วศรัทธา แม่อุ๊ยอิน แม่สาบสะเมิง ไหว้สาเจ้า ถ้าแม่อุ๊ยไปถาม ตี้วัดนี่มีขี้ผึ้งนี่ แม่อุ๊ยจะเยียะใดเอาไป เอาส่งหื้อท่านอะ เดี๋ยวอาจจะไปเอี่ยวก็ได้ แต่ว่าขอหื้อได้หลายๆ หน่อยก่ะ สัก 10 กิโลอย่าไป สองวัดนี่จะไปถามหื้อ อ๋อ เนาะ ดี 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 อีแม่ จ้ะ ถ้าได้เฮาก็จะไปเอา อ่ะ ได้จะหื้อก็จะเอา จะต่างไปเอี่ยวหื้ออีแม่ตวย เอา จ้ะ ถ้าไปถามแล้วถ้าได้ก็จะโทรบอกเนาะ เจ้า อีแม่ เจ้า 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 สาธุแม่ ตุ๊เข้าใจ๋แล้วก็เขาเอาขว้างกั๋นจะได้บ่ฮู้นะ โอ้ เจ้า เจ้า ตี้เขาต๋ามเตียงก็บ่สุดอะเนาะ ยัง เจ้า ได้ ไปเยี่ยมเอี่ยเนาะ เออ ตี้เปิ้นบ่ใจ๊แล้วได้หมด เจ้า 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 ไปเอี่ยมนะเจ้า สาธุแม่ เจ้า สาธุแม่อุ๊ยอิน แม่อุ๊ยอิน แม่สาบสะเมิงนะ แม่ผงชัยยานนท์ แม่เครือวันทาเรือน อ่ะ แม่ผงชัยยานนท์โทรมาแหมใหม่ โยมแม่ผงชัยยานนท์เนาะ ตะกี้โทรมาตุ๊ดๆ อาตมาฮับบ่ตันก็มาวางไปหั้นนะ จากตางใดแม่ผงชัยยานนท์นี่เมืองแป้จะสองกั๋นเนาะ โทรมา วันนี้โทรมาแหม โทรมาแหม อยากจะฟังเสียงปี้น้องเมืองแป้เนาะ เมืองแป้นี่ โอ้ อาตมามีญาติโยม มีญาติปี้น้องอยู่ปู๊นหลายเหมือนกั๋นนะ ปี้น้องตางเมืองแป้ ปี้น้องตางเมืองน่าน ใผว่างก็โทรมา แม่สวยท่าก๊อโล เออ แม่สวยท่าก๊อ โอ้ แม่สมบูรณ์ บ้านไร่ศิลาทอง ฟังจากตางใดอีแม่ เจ้า ฮะ ฟังจากไหน ก็ฟังจากดารุณีแหละค่ะ อ๋อ คลื่นดารุณี ชัดเจนดีก่อแม่ เจ้า เจ้า ชัดเจนจะดี โอ้ ลำปาง ก็มาฟังตั้งเจ้าแล้ว ตี้แม่กดไปต๋ามต๋อนนั้น แม่หัวท่านออก ตี้ดารุณี เจ้า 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 โทษไปกำละ เจ้า สาธุแม่ เดี๋ยวอยู่เจียงใหม่ปู๊นอยู่เอ๊ะ อยู่เจียงใหม่อยู่แม่ อ๋อ แม่ลงมาแล้ว ยัง ได้มาหลายวัน บ่ได้มาเถิงง่ายแต่ก็อ้าง เจ้าแม่ ยัง ยัง เจ้า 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 สาธุเน่อ เจ้า แม่ก็เป๋นห่วงนะ เจ้า ขอบคุณ ขอบคุณแม่สมบูรณ์ บ้านไร่ศิลาทอง ขอบคุณหลายๆ เจริญพร แม่ผง แม่เครือวัน ฮับสายแล้วแม่ผง เจ้า เจ้า เออ ต้านจะมาแม่ฮวกบ่ได้เจ้า แม่ฮวก เออ อี่แม่อยู่บ้านแม่ฮวกล่ะ เจ้า เออ อี่แม่ เดี๋ยวก่อนเน่อ เออ วันนี้วันหยัง เออ วันนี้วันอังคาร วันตี้ เดี๋ยวแม่ วันตี้ 4 ตี้ 5 ป้อเน่อแม่เน่อ วันตี้ 3 4 5 วันใดบ่ฮู้นะ 3 4 5 เนี่ย เจ้า เพราะว่าหลวงพ่อเปิ้นไปเฮียนอยู่วิทยาลัยสงฆ์วันอังคารกับวันพุธนะ โอ้ เจ้า ดีใจ๋ หลวงพ่อไปเฮียนกา ฮะ เจ้า โอ้ ไปสองต๋นเจ้า ดีใจ๋ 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 แอ่วหาหลวงป้อก่อน ไปหานักศึกษาใหม่ก่อน เพราะว่าเปิ้นไปสองต๋นนะคะ เออ ไปวันอังคารกับวันพุธนะ อ๋อ เฮาจะไป เพราะว่าอาจ๋ารย์มาแล้วบ่ปบ อี่แม่ ก็อาจจะอังคารวันพุธ เฮาจะไปวันตี้บ่ตรงกับตี้เปิ้นเฮียน เจ้า เจ้า ถ้าจะได้พระอาจ๋ารย์ก็แจ้งมาก่อนนะเจ้า เพราะว่า เจ้า จะได้ มีคนอยากเจอหลายคน เจ้า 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 เพราะว่าจะออกอากาศอย่างเอี้ย แจ้งหื้อก่อน แล้วก็ว่า เออ วันพูกเฮาจะไปแม่ฮวกเน่ออีกอะ เนาะ เจ้า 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 เจ้าก็ฟังสองสถานีเนี่ย อันนี้ของ ดารุณีเนาะ เจ้า โอ้ ชัดดีก่อแม่ เจ้า ชัดดีก่อ ชัดเจนขนาดเลย โอ้ ชัดเจน ดี ขอบคุณ ขอบคุณเน่อ สถานีของคุณดารุณี เจ้า ชัดเจน เจ้า คลื่นอะหยังแม่ คลื่นอะหยัง บอกกำละ คลื่นมัน ร้อยหยัง ร้อย เดี๋ยวนะเจ้า แม่ผ่อตัดวิทยุล่ะ 102 ค่ะ โอ้ 102 เนาะ 102 อยู่ เจ้า ตี้อัน ถ้าแถวอี่แม่อยู่แถวแม่ฮวก แถวเกาะคา แถวห้างฉัตร 102 เนาะ เจ้า โอ้ ดีเน่อ ขอบคุณอี่แม่นะ เดี๋ยวจะไปวันใด เจ้า จะบอกแม่เน่อ สาธุ สาธุ เจ้า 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 สาธุเจ้า เจริญปอน แม่ประพันธ์ บ้านป่าบง เมืองฝาง ไหว้สาเจ้า โอ้ แม่ประพันธ์ สมมั่ง แม่ประพันธ์เป๋นสะพานบุญ เจ้า บ้านฝาง ตำบลเชียงนะเจ้าเน่อ พะเยาเน่อ ยังบ่ได้แก้ไขตั้มเดียวเนาะ โอ้ย ต๋ายละ ต๋ายละ เออ แม่หยังก่อ แม่หยังก่อ แม่แสงทองเจ้า ตำบลเชียง อำเภอคำใต้ จังหวัดพะเยาเจ้า แม่แสง เสียงชัดเจนดีเน่อเจ้า แม่แสงทอง อำเภอหยังก่อ อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า ดอกคำใต้ โอเค เอา เดี๋ยวเปลี่ยน เดี๋ยวเปลี่ยนเนี่ย ก๋ำลังใจ๋นะเจ้าเน่อ เสียงชัดเจนดีเจ้า ขอบคุณแม่แสงทอง เจ้า ไหว้สาเจ้า เออ สาธุ สาธุ อ่ะ แม่แสงแก้ว แสงทองแล้วมาแสงแก้ว อ๋อ สารภี เจ้า ไหว้สาเจ้า เจ้า แม่แสงแก้ว สำบายดีเนาะ แม่แสงทอง ฮะ อันนี้ อันนี้แม่แสงหยัง แสงแก้วก็แสงทอง แม่แสงทอง คำเจริญ บ้านสารภีเจ้า โอ้ แม่แสงทอง เก่าเฮาว่าตะกี้เนี่ย เจ้า โอ้ เดี๋ยวต้องเปลี่ยนให้ละ เออ สารภี เออ ไป โอ้โห จะโอนไปเน่อ อัน เอาตานเตียน 100 เจ้า อ๋อ เจ้า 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 ได้แม่ แล้วก็อัน ครอบครัวแม่จันทร์ฟอง ทาทอง แม่จันทร์ฟอง แม่จันทร์ฟอง ทาทอง 100 นะเจ้า เจ้า จันทร์ฟอง ทาทอง เจ้า เจ้า ลูกจะโอนไว้นะเจ้า ทาทอง 100 เนาะแม่เนาะ เจ้า แม่ขอบคุณแม่เน่อ ไหว้สานะเจ้า สาธุแม่ สาธุ สาธุ เจ้า จ้า แม่จันทร์ฟอง ทาทอง แม่ปราณี บ้านมะนาวขี้เหล็ก เจ้า กราบไหว้สาเจ้าต้านอันมหา จ้าแม่ อัน บ่าเดี่ยวนี้แม่ก็จะเป๋นสะพานบุญหื้อต้านมหาเน่อ อ้าว ประกาศหน่อย บ้านอะไร อัน แม่ปราณี แม่มะนาวขี้เหล็ก เจ้า หมู่ 1 ถ้าใผอยากทำบุญก็มาบ้านแม่ปราณี มณีจร แม่ปราณี มณีจร บ้านมะนาวขี้เหล็ก อำเภอฝางเน่อ เจ้า หมู่ 1 1 เจ้า หมู่ 1 เนาะ ต๋ำบลหยังแม่ เจ้า เจ้า สาธุเน่อ เจ้า กราบไหว้สานะ ขอบคุณ เจ้า ขอบคุณ ต้าน เอา ได้แหมคนละนี่ แม่ปราณี เจ้า บ้านมะนาวขี้เหล็กเนี่ย สาธุ ขอบคุณอี่แม่เน่อ แม่แสงแก้ว เออ แม่แสงทองตะกี้น่ะ เป๋นแสงแก้วใส่เปิ้นไปละ เออ อ้าว แล้วก็ 0931 เดี๋ยวนะ 7729 บ่ได้ฮับสองครั้งแล้ว อ่ะ โทรมาแหมใหม่ โทรมาแหมใหม่ 7729 เน่อ เอ้า ปี้น้องตางปุ้นโล ตางลำปางก็ได้ฟังนี่ โยมแม่คำนวณ โยมแม่คำนวณ ดินดำ โยมแม่ฉลาด แจ้ซ้อน โยมแม่แรงเนาะ แม่ก๋องแรง วันนี้อยู่เจียงใหม่อยู่เน่อ โยมแม่ก๋องแรง โยมปี้น้องหมู่เฮาตังหลายคนลำปาง เมืองปานวันนี้ฟังได้เนาะ โยมแม่สายทองเนาะ โยมแม่สายพิณ โยมแม่สายพิณเมืองปานฟังอยู่ก่ออี่แม่ โยมแม่ปราณีบ่แล้วเตื้อละ บ่ใจ้อัน บ่ใจ้บ้านแม่มะนาวเหรอ ฮะ แม่มาว ฮะ บ้านแม่มาวขี้เหล็ก เอาว่า บ้านมหาว่าบ้านมะนาว ไปเปลี่ยนจื้อบ้านปุ้นก็ โอ้ น่ะ ฮะ แม่มาวขี้เหล็ก ตำบลม่อนปิ่น บ้าน เจ้า บ้านแม่มาวขี้เหล็ก เฮาปะกั๋นตี้ม่อนปิ่นกั๋น ถ้าแล้วแม่ เออ อันหั้นแล้วเฮาปะกั๋นตี้อันนั่นอย่าง พระบาทตี้อันพระบาทอุดมเนี่ยก่ะ โอ้ สาธุ สาธุ อ่ะ เจ้า อันนี้ตำบลม่อนปิ่นนี่เน่อ เจ้า เออ ตำบลม่อนปิ่น บ้านแม่นาวเนาะ เจ้า แม่นาวขี้เหล็ก เออ ตำบลม่อนปิ่น แม่นาวขี้เหล็ก ตะกี้เฮาว่าบ้านมะนาวขี้เหล็กอีกอะ เจ้า บ้านมะนาวขี้เหล็ก สาธุ ขอบคุณอี่แม่นะ เจ้า โอ้ เจ้า เจ้า ไปตั้งบ้าน จื้อบ้านเปิ้นใหม่เป๋นมะนาวขี้เหล็กโด โอ้ บ่ได้เรื่องละ มหาสมชาตินี่นะ อ้าว แม่หยังแหม เอ้า ศรัทธาญาติโยมนะ ก็อยู่พื้น ต๋อนนี้ได้สะพานบุญหลายตี้แล้วนะ ตี้เปิ้นแจ้งไปต๋ามนี้ ศรัทธาญาติโยมตี้ฟังอยู่ในพื้นตี้เนาะ ฟังอยู่ในพื้นตี้ ตะกี้แม่แสงแก้วเนาะ แม่แสงแก้วบ้านสารภีเนี่ย เออ แม่แสงทองก่ะ แม่แสงทองเปิ้นว่าแล้วเนาะ แม่แสงทองสารภี มีของแม่จันทร์ฟอง ทาทองแหมนะ เปิ้นจะโอนปัจจัยไปหื้อ 100 บาท ก็ขออนุโมทนาบุญกับอี่แม่เนาะ ตังแม่สวย วันนี้เสียงเงียบปิ้ง เฮ้ย ตังแม่สวย ตังอันเจียงฮาย ตังเจียงฮาย มีรายก๋านอื่นอยู่จ้า ตังเจียงฮายนี่ใผได้ฟังอยู่พ่องในช่วงนี้ เจียงฮาย เจียงฮาย เจียงฮายดับปิ้ง เฮ้ย จังเจียงฮายว่าอย่างใด ปี้น้องตังเมืองปาน รถโทรตึงบ่ตันเปิ้นกะ แม่สายพิณ กัลยา ฟังอยู่ก่อ แม่สายพิณ กัลยา โอ้ แม่มณี แม่มณี บ้านห้วยฮี เจ้าแม่ สาธุเจ้า สันหา เจ้าแม่ แม่ฟังอยู่เน่อ โอ้ ขอบคุณ ขอบคุณอี่แม่ ฟังอยู่เนาะ 101.25 เจ้า 101.25 แหละ ลำปางนี่ เจ้า โอ้ ฟังอยู่ วงแสนทองเจ้า โอ้ ปงแสนทองเลยแม่แหละ เจ้า เจ้า โอ้ สถานีเปิ้น สถานีหยังจื้อเปิ้น สถานี สถานีดารุณีนี่เหรอเจ้า อ๋อ ดารุณี ปงแสนทองนี่เนาะ อ๋อ เจ้า จื้อเปิ้น จื้อสถานีดารุณีเนาะ โอ้ เข้าท่าดี เจ้า โอ้ ขอบคุณ ขอบคุณนะแม่เน่อ เปลี่ยนจื้อเปลี่ยนบ้านเปิ้นเหียหมด เออ นั่นกะ บ่ได้เรื่อง บ่ได้เรื่อง ต๋า ต๋า แม่เมาขี้เหล็ก แม่เมาขี้เหล็กอีก แม่เมาขี้เหล็ก เปลี่ยนเปิ้นเป๋นมะนาวขี้เหล็กว่ะ เออ อัน ต้านมหา แม่เสลียวฝาก แม่ แม่ต้านนี่ 100 บาทเนาะ เอาไว้หั้น ตึงไปอยู่ แล้วกะ เปิ้นจองเตียนแหม มีหกคน เจ้า เขียนไว้ เขียนไว้เลย เออ เขียนไว้ เจ้า เขียนไว้เนี่ย เออ เขียนไว้เนี่ย เดี๋ยวรอ คือเสียไปตี้แหมนี่ ใจ้ ใจ้นะกะ มันต้องมีเพิ่มเรื่อยๆ เอ้ยแม่ วันตี้ 3 ตี้ 4 ก็ส่งก็ได้แม่ เน่อ เจ้า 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 สาธุแม่นะ แม่ครับ เจ้า สาธุ บุญฮักษาอีแม่ สาธุเจ้าแม่ สาธุเจ้า เจริญปอน บ่ตั๊กไปตึงบ่โทรมานี่ หึ เจ้า ฟัง บ่ใจ้หยัง ฟังเปิ้นโทรม่วนนะเจ้า เจ้าแม่จ๋า เจ้า เอ้า ต้านมหาเจ้า วันนี้ซอเรื่องอันหล่อเตียนสักกำเต๊อะ มีกะ ออ บ่จ้าง เอาหยังก็ได้ เอา มาแบ่งปั๋นหื้อเปิ้นหน้อย เอา เอา บทหยังก็ได้ ตี้จ๋ำง่ายน่ะ ก็ไอ้ฟังไปก่อนเต๊อะเจ้า ตั๋วข้าจักเล่า ตี้เขาดื่มเหล้าสุรา ขอหมู่จุมปี้น้อง ระวังกำอู้กำจ๋า เพราะก๋านดื่มเหล้าสุรา จั้งปาเกิดความประมาท กิ๋นเหล้าเมายา อย่าหื้ออู้จ๋าผิดพลาด ก็ควรทะเลาะวิวาทกับลูกเต้า เมียแป๋งก๋านเมามาแล้ว ชอบอู้ปากกา อย่างแข็งหาว่าลูกเต้า เมียแป๋งใจ๋บ่สัตย์บ่ซื่อ จั้งเซาะหาเรื่องหาราวตี้บ่ดีมาอู้มาพูด หาว่าเมียเล่นจู้กับคนนอกบ้านนอกจอง คนใดทำแบบนี้จะฮ้อนเข้าฮ้อนของ ก๋านตี้หาเงินทองก็ได้ตึงตุ๊กข์ตึงยาก ได้ผัวขี้เหล้าขี้ยา นับว่าเป๋นกรรมวิบาก บ่แป๊เป๋นศพเป๋นปาก ผิดกั๋นกู้วันกู้คืน ฟังกำส่อเรื่องนี้ ใผจะไปฝ่าฝืน ใค่หื้ออายุยืน ก็หื้อจ้างหลบจ้างหลีก เจ้า เดี๋ยวรอฟังธรรมะ สาธุ สาธุ อีกอะ บ่ได้ฟังเสียงอี่แม่เมินแล้ว เจ้า บ่ได้ฟังซออี่แม่เมินแล้ว สาธุแม่ สาธุ มัน มันล่ำ ท่านพระมาอาจ๋ารย์ ก็เปิ้นรำคาญแม่สายพิณตรงซ่านเจ้า สาธุ วันตี้ 15 ปะ ไปเป๋นเจ้าภาพตวยกั๋นนะ เจ้า ศรัทธาญาติโยมเปิ้นใค่หัน จ๋นหมู่แล้วเจ้า เออ เปิ้นใค่หันอี่แม่นะกะเนาะ สาธุ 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 คนดังนะ แม่สายพิณตรงซ่านนี่ ใผก็ฮู้จักแหละ เจ้า สาธุ กราบไหว้สาเจ้า สาธุ เจ้าแม่ ขอบคุณ เจ้า ขอบคุณเจ้าแม่ เจริญปอนโยมแม่สายทอง มาแล้ว มาแล้ว รอบสอง เจ้า เจ้าแม่ เจ้า ชัดเจนดีอะ อี่แม่ห้วยตองสักเนาะ ห้วยตองสักเจ้า เจ้า ห้วยตองสัก อันน่าจะเป๋นสะพานบุญนะ แม่ลิบ้านโทก ก่อนเปิ้นบ่ไป ก็มาฮอมแม่ก็ได้นะเจ้า อ๋อ แม่ลิบ้านโทก อยู่บ่ไก๋แม่ละ ไก๋อยู่ อยู่ ประมาณ แต่นี่ก็บ่ไก๋เจ้า โอ้ เจ้า เจ้า โยมแม่ลิเน่อ ถ้าได้ยินแล้วก็ไปหาอี่แม่ได้เน่อ เจ้า โยมแม่ลิ พี่น้องบ้านโทก เปิ้นได้ไปก็มาฮอมก็ได้เจ้า เจ้า ดีเลยเนาะแม่เนาะ ใก้ๆ หั้นน่ะ เจ้า ไปรวมๆ กั๋นหั้น นะ ทำบุญ โยมแม่สายทอง กั๋นเต๊อะ ก็จึงบ่เสียหาย กั๋นได้สบายรุ่งเรืองไปหน้าน่ะ ทำบุญกั๋นเต๊อะ พวกเฮาเจ้าข้าปรารถนา เป้งตั๊บบ่ได้ขัดสน บ่ได้สะขัด เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุข สวัสดีจาตินี้และจาติหน้านะเจ้า สาธุ แม่บุญฮักษาแม่เน่อ สาธุ สาธุเจ้า สาธุ เจ้า สาธุเจ้า โอ้ ขอบคุณอี่แม่ โอ้ ตึงอันหมู่นี้เปิ้นเป๋นนักปราชญ์ เป๋นบัณฑิตเหมือนกั๋นนะ ศรัทธา คนตี้เปิ้นจ๋ำอะหยังได้นี่ โอ้ โยมแม่พัด ชัยเมืองชื่น แม่พัดบ้านนาจะลา โทรมาสองสายไม่ได้รับ โทรมาแหมใหม่ โอ้ บ้านนาจะลาก็ลักฟังกั๋นอยู่ลู่นี่ ฮะ โยมแม่พัดนี่โทรมา โทรมา เจริญปอน โยมแม่พัดโทรมาเลย โยมแม่พัดบ้านนาจะลา โยมแม่พัดบ้านนาจะลานี่ก็ โอ้ เป๋นสะพานบุญตั๋วใหญ่เหมือนกั๋นเน่อ เปิ้นเป๋นคนตี้มีปารมีนะ คนตี้เป๋นสะพานบุญนี่ ไปวันก่อนเนี่ย โอ้ ลูกหลานเปิ้นตึงนั้นเนาะ แม่พัดนี่นะ นามสกุลชัยเมืองชื่น อันนี้ก็หลานแม่ อันนี้ก็หลานแม่เอียะ ต้องขอขอบคุณเน่อ วันนั้นไปได้รับความอบอุ่นจากก๋านต้อนรับดูแลของอี่แม่ แม่พัดชัยเมืองชื่น ต้องขอขอบคุณต้านนักๆ ถ้าว่างก็โทรมา แม่ชัด แม่พัดชัยเมืองชื่นเน่อ ถ้าว่างก็โทรมาเลย แม่พัดชัยเมืองชื่น แม่พัดชัยเมืองชื่น พร้อมแล้วโทรมา โอ้ หนีไปเหียแล้วก้า โทรบ่ติดก็ได้นะ ตะกี้โยมแม่ โยมแม่ปราณีนะ ปี้น้องบ้าน ต๋ำบลม่อนปิ่น ต๋ำบลม่อนปิ่นกับต๋ำบลบ้านปิ่น แม่ บ้านแม่นาวเนาะ บ้านแม่นาวขี้เหล็ก ใจ้บ่านาวขี้เหล็ก อาจ๋ารย์อาตมาว่าผิดไป ก็เป๋นสะพานบุญหื้อเน่อ ปี้น้องบ้านเฮา ตี้อยู่ใก้โยมแม่ปราณีก็ไปหาโยมแม่ปราณี แล้วก็ตังบ้านห้วยฮี ลำปาง โยมแม่มณี บ้านห้วยฮีก็ฮับเป๋นสะพานบุญ ตังต้งซานก็แม่สายพิณ กัลยาเน่อ อันนี้แม่ดวงดีดอยสะเก็ด โยมแม่ดวงดีดอยสะเก็ด เป๋นสะพานบุญกา โยมแม่ดวงดีดอยสะเก็ด เจ้าแม่ ท่านมหาเจ้า จ้าแม่ แม่ดวงมาลัยเจ้า อ๋อ ดวงมา อ๋อ ดวงมาลัยกา เฮาว่าดวงดี เจ้า อีลูก ฮะ เจ้า สายมะแขบกลางนะเจ้า แม่เขาก็จะไปนะ เดี๋ยวเนี่ย แม่ดวงมาลัยเนาะ เจ้า ดวงมาลัย เจ้า เจ้า ดวงมาลัยปันโย เจ้า สายมะแขบกลาง โอ้ ปันโยเนาะ เจ้า เขาแขบกลาง เจ้า แม่เขาจะไปแล้วก็อันตี้ว่าส่งรายจื้อนี่จะได้นะแม่ จะอาจ๋ารย์ส่งนี่จะได้นะ เออ อี่แม่หื้อลูกหลานส่งเลย หื้อลูกหลานส่งอันตังไลน์ เบอร์ของเฮาตี้อี่แม่มีอยู่เนี่ย เป๋นเบอร์ไลน์ตวยอี่แม่ เจ้า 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 มันหลายนะ วันพูกแม่จะไปถามกั๋นหน่อยแล้วจะส่ง เจ้า อี่แม่ ใจ๋เย็นๆ เจ้า เจ้า จะไปกั๋นหลายเนี่ย วันนี้ว่าวันตี้ 5 พุ้นนะ อ๋อ เจ้า เจ้า ดีแล้ว ดีแล้ว อู้ย ดีใจ๋ ดีใจ๋ เจ้า เดี๋ยวจะติดต่อแม่ เจ้า สาธุ ขอบคุณแม่นะ จะไปถาม เจ้า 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 เอ้า เจ้า ขอบคุณ ขอบคุณเจ้า ไหว้สาเจ้า เจ้า เอ้า ศรัทธาญาติโยมตังหลายเน่อ เจ้า อาตมาภาพขอขอบคุณทุกท่านทุกคนเป๋นอย่างสูง ต๋อนนี้เวลาหมด หมดเวลา ใก้จะหมดเวลาแล้ว ก็ขอนำรายก๋านจากศรัทธาญาติโยมไปก่อน ศรัทธาญาติโยมตี้ โอ้ อยากจะอู้จะจ๋าหลังไมค์ก็โทรมาได้เน่อ แต่ว่าก็ขอเป๋นช่วงเวลาตี้อาตมาเป๋นสะดวกหน้อยก็แล้วกั๋น ช่วงก๋างวันก็อย่างกา ถ้าก๋างคืนนี้ก็เดี๋ยวสักจ๋ำหลับก็จะพักผ่อนละ วันนี้ทั้งวันตื่นตี 3 นะศรัทธา ไปดูของตี้แม่สาย กลับมาเถิงก็มาจัดรายก๋านเลย ก็ถือว่าบ่ได้พักผ่อนแหม วันนี้นะ เตียวเดินตางติ๊กๆ ซื้อเกิบบ่จับ บ่จับวัน เดินตางติ๊กๆ อะ ศรัทธา ก็ขอขอบคุณทุกท่านตี้ติดต๋ามรายก๋านเน่อ เวลามีน้อยเนาะ ก็ขออันแบ่งกั๋นคนน้อยตี้โทรมา อาจจะบ่ได้อู้นักอู้หนาอย่างใด ก็ขอหื้อศรัทธาญาติโยมได้เข้าใจ๋ และขออภัยตี้อาจจะบ่สบอารมณ์ว่า โอ้ ทุกอู้น้อยเดียว ตัดสายแม่ไปแหมนะ ขอสุมาอภัย ก็อยากจะหื้อมันทั่วมันเถิงกั๋นเนาะ ท่านตี้โทรมาบ่ตันฮับสายก็ขอสุมาอภัยตวยเหมือนกั๋น ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธาญาติโยมตังหลายตวย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง บุญฮักษา กู้